Lê bông. Lê bông à. Nè, giúp mày nè, chấm cho sọc khinh. Lê bông anh. Sẽ liệt bẹt đôi bà rít của mà. Chích xe xo. Spiết bằng bông tực thanh áo. Dô tờ thoai bà anh. Ai lưu mê nhờ nó. Hai bà đây khinh nhãn, khinh kết thạ. Xùm nàng lê bông chết mà đòi hai. Ơi, hà lê bơi. Ôi tập rít nè, ai chụp anh chụp lưu đàm thanh áo. Anh tên tay này dình chừng. Anh mình khinh miên ba này phong. Anh nơi tờ làng thanh áo. Rít bằng bông làng kinh xùm áo tờ hai. Ồ, xùm nàng chết mà đòi hai bông. Chết mà đòi mẹn á. Chẳng mất bậc chung thạc khổ. À, anh chăm ta mơ lại thạc khổ nâng ai. Nà hỏi à cụ lệ. Bà tha mình chú anh là mê chong ban tực thanh áo thật. Mới còn thạc thế. Mình chăm anh mà tăng luôn chi hỏi ra anh nô tê. Bà còn báo tì ai ở mai rồi bỏ anh ở rốc xì miên bà. Cũng ai nơi tài cổ rồi hàm. Khoa bật khoa là nghiên chân tiên ô. Họ nè, thật đó. Mình chăm bài thương một chú ấy tê. Anh đang chết anh hỏi. Mà mình xong anh bàn lùi ở nà tinh tực thao anh tớ. Ừ. Ồ con là bó ơi. Đại bàn dạy ở chồng chạc luôn. Chắc bị thằng anh đi to tớ. Chồng lên xong tực thao là bó phạc tiết ai. À bó. Ê phù mì ơi. Hãy cho nôm khí tài nà nâng. Ê có cờ cực kênh mà lẽ. Hai miếng xa ít bây nhà tiền nâng. Miền à nó nâng có tiết. Rất đâu phiền thật lẹ, rất đâu thua sài hơi. Hãy cho ai nữa mà nóm bốc mày ấy thua sài nó kì thì à lêu. Chúng sài à lâu phụ tờ ấy đó. Tờ. Lúc ta ơi, xong chùi con cháu phong. Ôi con cháu nì rô xin biệt bàn. Lục ta chui con chai phong tơ lục ta con chai cro về tình yêu khăng bởi đời còn đã rục chi bên bát tê lục ta xong lục ta chui phong tơ lục ta chui con cháu chui con cháu phong con cháu sầm mông sụp lục ta chui để con cháu rục xì biệt bát đôi chân kê ai chân tơ ta bọc bật đi, lúc ta bọc con chú chú dưỡng hãy bài vì. Ừ, ta bọc con chú chú dưỡng hả? Con cháu xung con lúc ta chả ra. Bốc, mẹ, hai nông kia mà thuê tình đi. Ê, bốc, đo bà anh bọc buông xuống nè. Buông xuống xong xây mẹ. Xong rồi miên con mua tiền mẹn tí. Xong con cho mà thuế à lều ơi. Mai miên là con ai mà nhẹ nâng. Rò si bằng trong ruột tờ hơi. Trong bàn con mà thuế tiết. Bà ấy đi dây trời hơi. Ở bên bên đó mà ai mà xong con xong cháu say đu tê. Cứ bỏ buồn xuống. Ôi biết bàn đừng kì. Còn ai đều cro ra hàm. Đôi sắp thằng ngày đi tiết. Ta cho bông mai mà buồn xuống giang nè. Sman thay nè ta. Chui ở miên bàn thật ca rồi ấy. Ba bông mai mà bàn rò si thuế ca ấy xong nô. Mấy cái thằng bà rô xì á. Không cho bây. Cắp ô bói vô. Rồi cho rô khám bông tận luộc đô. Sắp thằng ngày đi. Tại vì nó bà toàn bọt sao. Ai chân hãy ba chìa phúc đó mà buông xuống. Ở bên bạc ca sân. Trời hơi. Toàn thì dương miên bạc ca chán. Tớp thôi chỉ đàm tuân rộng xì miên bạc đổi kê. Tại. Trong khinh phúc mai. Buông xuống. Bon sron. Ở thuốc tiên mà đánh cho bà mang hai tiếng. Nếu ta không khơi nguyên bàn ấy đôi kê sao. Tam chấm dỡ. Bà dương mình thua ấy nữa. Sẽ có việc một miên đây. Việc đôi chơi sát nè. Bà chấm một côi tại bọn sron mân tại đàn tẹo vía. Vía của mân mà nơi lưỡi đai chấm nít đây. Ai cho bọn đi viên để dây trâu. Dương nước bọn sron buông xuống chạm đòn hai. Nói chơi khơi biên. Ây bài sao. Mẹn hay. Mà thằng ngay bị chết là cro tư. Bê đừng. Bơ à lê. Ta cốt đã thua dạng đa. Đã bơ mà chạm biến. Đâm bây cũng ở cro là mạng toàn từ tiến. Nhưng tôi từ thua sai nâng kê nạp bốc. Tôi thả ở đây ní. Chưa ở đây thật lệp liền hai. Trong khi anh kê nông kênh từ thua sai cổ kênh. Hai bê nạp hồ ở đây liền. Nhưng thua chúng ta đầm năm tiết tế. Trong kết thả tôi từ không bằng bánh thua ca rô xí. Từ ba nạp bốc mai. Bạch ơ tiên thuốc thuốc ấy.
แต่ยังเป็นโกกระไม่ดังกอลระดอไอ้ดาทเวอร์ดังเกย์บางเมื่อในสายเกย์เปี่ยวปุ๊กหายวันนั้นใช้ไปที่นี่ตีดไอ้เจ้าปุ๊กไอ้ก็งงไหมยังเหมือนได้ปะวะโกกระไม่นังกอลระนอปุ้ยสายปีเกย์สันเต้ให้เป็นได้ยังทเวอร์บ้านยังซ้อมกี่วันเต้หายยังก็ในซอดามตนทเวอร์สายในทางไกลจีดได้ปุ๊กสกจัดตกได้อตุ่มเนจอลมันเถื่อไอ้ยานี่จังไห้บ้านจะยังกรอนังนับปุ๊กอ้าวไอ้ไอ้ก็นึกมันเคยโดยจะอาจจะบ่เลวดิซะแต่ไปไอ้นี่สามคนได้ยังโยยะอีฮีวันแต่เรื่องเถื่อพลื้อเถื่อสายปนังก็ไอ้ไม่ปั้นไม่ได้เนี่ยเพี้ยปัดได้เอ้กรอนบ้าพอไอ้จะไปจ่อไอ้มันเบี้ยกับรถปราบไอ้เอาจะเถื่อไอ้ตะเกียบพองเต้าอีฮีชกปากไก่คืนเตอร์ปกไม้ไอ้เลี้ยงไม้โยสัตว์นี้เตอร์สลอยงานหมดมาดองไอ้ชมนอมปกเตอร์ทัวร์สายแน่ได้ยังให้กลมกัดยูเป๊กกลายเหมือนตอนระดับหนึ่งเกินนะปกไอ้สบายจัดเตอร์ทัวร์สายจะมวยอ่านเลวเฮ้ยบายเบียเมื่อเรียกจอมกอเตรย์ไซต์ประหกอับบลไอ้ตัวไอ้ไซต์เลยเกดีนะไอ้อันจริงปีเปิดปลุกเพลวิชง่ายมันไอเต้จำชมเรียบจำไฮสัตว์นี่ปะละตกโยตสลายพองตื่นไงนี้มีมาหบคลาให้ทวนจังตัวตรำตรายมาหืมกลมปรวยไอ้เรื่องควาสบียงเรื่องมันรู้สลับอะไรไอ้ปุ๊กจำขย่มเฉลี่ยรถกาจอล่างให้บัดทันนึกปุ๊กคลางนะไม้กระสับปรับขย่มม้าจำขย่มไอ้ปุ๊กหมอนลุยชะมอมาดองมาดองน่าแต่แปะไงนั่งไงอันมันใจนึกเต้แต่การแต่ช่างง่ายการแต่ยุบการแต่ละอ้อไอ้ยาก่อนมาได้ไอ้ยาเป็นก็ฮะก่อนจะไอ้เติมบัตรมาประมาณไงไอ้ทุบไอ้ไอ้เมาไว้เติมเอ๊ะบ้านไอ้ปุ๊กก็พลาดการอักเนชันไปเรื่องไอ้การเล็กชมเต้สมาร์ไอ้เจ้าหน้าการกระบาดกรดเฮ้ยทัวไอ้สมัยกรดมาไอ้ใส่ใหญ่เจ้เอ้ยสมาร์ไอ้เยอะช่องได้ทัวสายไม่เลี้ยงเครียดเต้ได้เลื่อนเตจับไอ้เลื่อนให้ไอ้เป็นตอนนาทีไอ้เสายเป็นปลายใช่ไหมแบบเบสรูดจะบันซอนจะบุญบายไอ้ดูเตเอาไปจำพอกเตอเอาเร็วเฮ้ยเฮ้ยเฮ้ยเอาวิดาวยูจะอย่าไปเจ๊ดเฮ้ยเอาไปสโตร์สโตร์ตีมือเฮ้ยเฮ้ยเฮ้ยเด้อไอ้เด็กก็เคลียร์ได้เว้ยมันเป็นไอ้เด้อนะเฮ้ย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 ยังไม่จะหายยังไงเฮ้ยโกนังก่อนแล้วชูสูดได้เต้บ่ทาปิบ้านนึ่งอ้อยอันเลี้ยวตะโยกกับใบมันนุ่มทิพย์มาปลากับบานได้โอ้ยบันไดตีละบอกเอ้ยโกนี่ปลาสรวนได้ไอ้ขยมเลยสมหาคุณละบอกจราดแต่บานจุยพนอดังกอร์ดอหนึ่งระบอระบอบเสียงทิพย์สำหรับไอ้ขยมและเทอร์สายบานหนึ่งเกโอ้ยมันจำใบออกคนตีก้าวหน้าแต่เนี่ยไงไอ้ขวานะขยมเติร์ดแต่จุยพนอจังไฮดำใบใจขณีรู้เนื้อเลือดลูกยืงเนี่ยบารู้ตายมันเนี่ยไอ้ปีนั่งกับเวียมันกัดได้อาเลวมาได้มาบ้านเมียนกายอมนี่อาเลวก้าวหน้าได้เอาไอ้ชัวร์รอได้บานอ่อให้นะเตยโยปุ่ยเสือปีเตะอันอ้อยเอาไอ้รูปเลี่ยมรูปได้มาดมเนี่ย
ធ្វើស្រូវសិនទូងមិនបានល្អដូចស្រូវពង្រោះទេអឺឡំបើអ៊ំចិត្តឡំម្លឹងដល់ពេលឲ្យខ្ញុំធ្វើស្រូវបានកុំទាជ្រួលច្រើនពេកណាឡំយ៉ាអានេះឆ្លាតណាស់ឯងឯងគិតមុនជាស្រេចណោះគឺអញជួយឲ្យឯងយកតបនទេមិនគិតពីគុណបំណាច់អ្វីឡើយកុំព្រួយពីរឿងនេះពេកអីបើមានការអីត្រូវពឹងពាក់ផ្សេងទៀតនោះប្រាប់មកកុំទើសទាល់អីអើអញទៅមើលស្រែខាងមុខហើយណាកុំភ្លេចទៅយកពូជស្រូវឲ្យអោឯងផងណាលាវអើទៅហើយណាអើយជិះជិះអើយជិះអត់ព្រឹកច្រើនផងអេជួរៅណាយអីអេបានចិត្តអីមិនបាយទេកុំរំខានគាត់តាមពីរបស់អាពេចក៏បាច់ចឹងនោះព្រោះគាត់ជួយយើងដល់សពគ្រប់អស់ទៅហើយតើគាត់អាចទៅតែយកមកភ្លេងទៅអើចង់ដឹងសុខទុក្ខបែរឯងផងណាតើបាក់ខែនេះគេយ៉ាងបិចតែយើងក៏បានព្រោះខ្ញុំក៏នឹងមកផងតើពុកមានផ្ដាំអីទេអើយមានផ្ដាំផ្ញើស្អីក្រៅពីឲ្យរៀបចំអកត្រីសាច់ប្រហុកអំបិលយកមកថែមទៀតតែម្ដងហើយប្របាយផងថាស្រឹងព្រួតនោះខ្លះខ្លះហើយយីអូអារឿងនេះខ្ញុំដឹងហើយតែខ្ញុំខ្លាចពុកនឹកម៉ែឲ្យអប់សុខណាស់ចង់ឲ្យម៉ែមកដកស្កើបានពីរបីថ្ងៃណាអូទេខ្ទប់អត់មានអីបាំងផងហេអីបបាយបោឯងដេកដេកណាអូខ្ញុំម្នាក់ឯងដេកណាក៏បានដែរឲ្យតែម៉ែនឹងទុកបានអេអីអានេះទៅមិនគិតក៏បាល់មកកយឥឡូវដឹងហើយអីអានេះនិយាយពីរឿងបាយវាធ្វើឲ្យឯងដឹកឃើញរឿងដើមចាប់ជួបបាយវាខ្លះដែរដឹងអត់តានេះសួរឆៃទេហើយមែនតើបាទពេលណាទៅគេស្លោះមិសួរតើអូយអាលេវអើយសម្លោះមិសួរណាគេធ្វើតែពេលមានបុណ្យផ្សេងផ្សេងទេដូចតែពេលបុណ្យខ្មោចព្រោះអីវាពិបាកណាស់អាយដឹងទេហើយបញ្ញាទៀតណានំនេះក៏ដូចគ្នាដែរអាលេវហើយជួយបងអញចង់ឆៃពេលនេះគិតមិនទៅណោះក្លៀនដុល្លារក្នុងភូមិក៏អត់មានអ្នកណាស្លាប់ទៀតThank you.
ลังเต็กบอกคลังเต็กเมื่อใช่เต้ละบ้องใช่เต้เชี่ยจานเต้ไม่คลายไอ้เต้ใช่เต้ใช่เชี่ยเชี่ยจานเต้บอกคลังบอกคลังบอกคลังเนาะใช่ละบ้องใช่เฮ้ยนี่จะบ้านอย่าคลังเต็กเมื่อบอกคลังเต็กเต้ใช่ละบ้องก็ปุ้งแต่ยศสอบสิชงานพองตัดสอบอ่อนลิงใส่ทะเลกบาลไหมพลายกระสังพลายกระสังสาวไว้ทุนยังน่าตึงมันจะไม่ชิงแต่บอกพวกขยันบลังบลังก็ยังไม่เอามาจืดเต้าเนาะอาเล่นมาจ่ายยมอายมมาก่อนแม่อาเล่นใครได้ก็อายยมฮะอาเล่นแม่ไม่มันจะอายยมฮะให้ไม่มันจะก้อนก้าวแต่งานจังฮะไม่ไม่ตกกอดกอดตกไอ้ยังไม่อ่ะแล้วกอดยังไม่ฮะตกไอ้ยังไม่อ่ะแล้วกอดสลับบาดได้ไอ้ทำไม่อ่ะแล้วปล่อยสลับให้ไอ้ให้ตายยังไม่มันจะกอดสลับให้ไอ้มันจะกอดสลับระหายอย่างนี้ไม่ไม่ขี้มันนั่นตกนะขี้มันแต่มันเชื่อถ้ากอดสลับเต้นายเป็นกอดชั่วร้องรวยร้องหายกอดกระดาษมาตอมเวงสลับแต่จอลกอปัดหมอนเชิงขยมขอมรถตะปึงในจิตคางเอาช่วยรถนำมาเอากอดตายมามันตอนกอดกระดาษจอลสลับบัตรเตยนำมาโอ้ไงเอ้ยไงป้าจะคอมประงเถื่อการทุนเปย์ยายบ้านชื่นบันไดสลับยังนี่แม่นายมาขยมมันนัดกอดนะไอ้เล็กขมอยกอดขยมมันปึงในจิตคางอาจุยกอบรวยรอลอหายนามายอ้าวหนับได้เอ้ยไอ้เด็กก็สลับเจ้าแบบปนสระสระอย่างนี้นั่งไอ้แต่จังเมียนจังบาดโดยเกมันจะปรังรอดสลับอย่างนี้มาดังอย่างนี้นะมันไปเพื่อสายจังเมียนจังบ้านไอ้เต้สู้รุนนลุ่มบ้านจังบ้านซับยี่เจียงปลอดปรักเนี่ยโดยชนะไม่ชบยมสาวเต้ยอลอไม่กูเกิดกูเฟื่อบอลทั่วน้องจุดไหนชงานชงานหายเมียนสำรองมีสัวพองอุติเฟื่อบอลบรรจุนก็สอลอจะปกเป็นล้อเชียงน่ามานะไอ้กันจังไปหายจำสายไม่เรียบจำไปสำลอนมแน่ตับบังจ้าต้องมาเรียบจำบรรจุกระสอบไอ้ปกไอ้ให้ไอ้เจ้าตะสันโนปกไอ้พองนะไอ้เป็นเรื่องปกไอ้บานสับแถมตีไม่มันเตยสายเตยน้องแต่เคยรบบอได้แล้วปกไอ้ปลาปลาใครน้อมตกวันกันแต่ครั้งแถมตีไม่แต่ตาไอ้ไม่ใครเป็นเรื่องปกติอ่อจัดเต้ไม่มันเต้เต้ไม่ทวนจังตึกตราย
อปปาอันเลวดอกไม้บ่เบาเบ็ดเอ้ยสรุปกับเอาเป็นโลกเบิร์เคยเยอะไปจ้าเฮ้ยกับเอาเป็นดังจัดจัดได้ถ้าไอ้นั่นจะไล่ไม้ไปจะร้านจีกบอ้อยอ่ะแล้วกบอ้อยวิลบเบิร์เคยทายเยอะจะหาทาวิระลึกนักเรียนเป๊ปัตตาเป็นนักเรียนแบนดังนะใบกระดิ่งจิตมาขายหายเฮ้ยเฮ้ยเฮ้ยอ่ะแล้วไอ้วิญญาณไปยะอ่ะแล้วก็แต่ปนปับปันดังก็ไปเยอะดอกขยี้ได้ยูเบอร์ก็แต่ใบปีไอ้ว่าวัดใครเกาะมาอย่าไปไอ้จอกบัวไอ้จะไปอ่ะฮะฮะเอ๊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 ะอะเร็วเอ๊ะเด็ดเอ๊ะเด็ดเอ๊ะเด็ดเอ๊ยเอ๊ะเด็ดเด็ดเด็ดอาบเพลชุบยุ่งบอกจะบุยไอ้เนี่ยก็ยุ่งนะเอ๊ะบ่ายไอ้ดังจัดไอ้ดาหาไอ้เนี่ยมาเอ๊ะไอ้ดังเฮ้ยมาไอ้ดึงให้ดึงให้ทำไมไอ้โจจะทนนุ่มนึกอ่อยไอ้ซีเพื่อไอ้จะไปจะทนนึกนะบ่โจครอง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 บ่เอ้ยอาเรื่องทนตะโกนไอ้เรื่องถล่มหายนะก็จะทนกล้าแบบปั่นนึกก็ยุ่งได้ไอ้ยุ่งทนใส่ฮะเออเด้อบอกก่อนชายนุ่มเด้อชายนุ่มตะโกนอีอ่านี่ไว้ใบเวสในอภิบาลที่ไปยุ่งคลังไงเนี่ยมาเอ้ยมาคนไอ้นะสลายให้บาดเจ็บปัดดาวเจสไดเด็กด้วยนะไม่อยากไปไอ้อะไปบาดเจ็บไอ้กอขบาอะไรจังอะเลี้ยวฮะตรงไอ้ปอกเฮ้ยหมายก่อนสลับบาดไอ้เฮ้ยหมายก่อนกลัวยุ่งใครฉับสลับจอดปุ๊บอย่างนี้สิไอ้ดีเจเล่นก่อนดีเจไปด้วยไงไปสลับจู่ไอ้เด็กก็ขึ้นไปดันดาพนันดังบ่าวงซอยเจออาเลวไอ้เด็กยังจะมาบ่าวเบิ้ลปกมือกวาดชมเก่าตึงเอาที่ไอ้เมียนสำรอมาสู้เมียนนมย่อมาจูนปกเตี้ยปกกลัวแต่โยลายตาหนุ่มจำนายจะก่อนนั่งเกตเฟอร์นเปนนะมันเฟอร์นเปนบังขมาวที่ไอ้นายเป็นจะสลับแม่นะปกกอดมันบานเชื่ออยู่โดยปกเกิดนุ่งแต่คือครอนแต่กอดชื่อเปลี่ยมก็สลับเปลี่ยมเฮ้ยบายเลยไอ้ก็ชัดแต่เจ้าเขาโยบันแล้วเดี๋ยวมันตัวนี้จัดข้างมาช่วยได้แต่ช่วยมันตอนสอบไอ้เลยคือมันเจ้าสอบหมายพอดเตอร์ไฮไอ้เพื่อปนรวยรอยรอยก็อะไรวะไอ้มาตบเตะวิ่งเตะไอ้ชื่อจับนะบ่ไอ้เตวันดอตแต่นึกอะไรอะไรต่อมาได้ไอ้ไทยสมกินรู้ตื่นตีนี่ร้อนไอ้ก็ไอ้ก็บ้านนั้นมันเมาปุ๊บมันเตยตรำตรึงเอาก็ไอ้ก็ไอ้มันควรมีควรถนัดสลับจอดไอ้อย่างดีซะมวยเกียรติบ่อดปีไอ้เฮ้ยอันปัญญาทามันโยกประปุ่นทีเต้โปรคเป็นไซน่าใจโยจัดพัดใดได้กำสัตว์อัดเคลียร์งงคลาดโดยจะให้ดูเต้ปกอะปกปกการไอ้นั้นบ้านจีมุกสปอนมาแล้วทั้งไงนี้ปกตรวยจัดนึกนอนไหนนะปกนึกนอนมาไอ้ด่าปวดตั้งปิดกายดิเรียงรอโฮเต้เกลียดตะลับบ่วยยังบอกก้อนแรงจะล้อมมารอยยืนเวงหายปุ๊กนักโปรเจกต์ดอนาทิต
กูแต่พลาดโดกำหนดสร้างชีวิตทำไมเป็นเต้ปกขอบกัดจัดด่าได้แต่เมื่อกี้มันเปลี่ยนเปลี่ยนตีกูปุ๊บเอ้ยกัดเอาชีวิตไปเรื่องไม้เต้ปุ๊บก็แต่เรื่องปกให้ในช่องเป็นเต้ในแต่ปีเนี่ยยังเนี่ยวิ่งกับซอดหายปีบ้านนะบ้านขมิ้นรู้เส้นโดยจะบ่ายไอ้เบี้ยปีบ้าเอ้ยไอ้ก็นึกได้ไอ้จังเนี่ยบ้านจีไอ้เนี่ยก็ดอนบ่ายไอ้เนี่ยทรมกุจรบ่ายหอยจะก็ดาวตั้งแต่จะนู่นได้ปกอ่ะก็มอปีบ้าโยกปปุ่นทำไมมึงเตี้ยแต่ปกกรอนบ้านกุจรบ่ายไอ้ปกนะเร็วมันก็ไอ้เนี่ยไอ้จังบ่ายไอ้สลับมันตอนบ้าบักไข่พองไอ้ไอ้โยกปปุ่นมึงเตี้ยจะไปตะกันงอบเอ้ยเนี่ยจะฆ่ากิสายาบ่อนงอบบันคันบันคาเต้ให้บันโชเต้ปกเอ้ยแต่คลายเนี่ยน่าใส่เนี่ยน่าโยไม่ปกเอาแต่ปกสบายจัดเต้ขยมทากกูแต่โยปกคนมือเตี้ยแต่ปกขยมสกอลมิงเหมือนเนี่ยมกมอดกวาดด้วยไม้แบบบัดส่งหนึ่งปกไม้เต้ก็ไม่ใช่ชวนชวนจะอ่านเลวให้บันโยเต้ก็เอาขบอยใบบ่เจ็บติดดาไอ้ดูถ้าไอ้เนี่ยจัดมันสมบ่ก็ตะเกียสลับมันตอนบ้านแบบบ้านพองไปยับโยบปนบุยเตียดดูก้อนประกอบจิ้มท่าไอ้เต็มปุ๊บตัวยกมาเนี่ยขย่มอย่าสอบขึ้นก้อนถ้าไม่ไอ้จะสอบขึ้นมาไอ้ใหญ่แต่ไอ้เนี่ยไอ้บันไดจะสอบขึ้นมาดองดาซ้อเออเด้ก็มาอายุสับปรับธรรมอีกได้ก้อนยึดธรรมะก้อนปรับธาจ้องอัดปุ๊บโยประปนมวยเตี้ยกรอนบานเจ็ดเนี้ยนึ่งดำใบช่วยทาแต่ทางชมพ้องฮะเป็นเรื่องใหญ่ท่าจังเบ้ดไอ้ไอ้ชมก็ฮอปปุ๊บเถอะไอ้คือก้อนปัดจะจ้องอัดปุ๊บโยประปนมวยเตี้ยดำใบช่วยกำลังปุ๊บบ้าปุ๊บมันเชื่อเต้ชมคลายใจเป็นเรื่องระบอกไม้มารอเรื่องหนึ่งชมเต้ปุ๊บเอ้ยอ่ะเต้อันมันอายยกทิศบานเต้โปรอันมันตอนอ้ออะไรปีบายไอ้นึงนะตาเตอร์โรวิธีน่าละอ้อเต้เนาะไปก็เหอะสลับเหอะไม่ก็จองกำจองเวียนไอ้เถอะสักไอ้ไปให้มาตุเวียนไหนไอ้เถอะบาปคนไอ้ไอ้แบบนั้นบำราไอ้แล้วไอ้พร้อมไม่ก่อมพร้อมเออพร้อมนะพร้อมเหอะมาโทรบาปคนไอ้ไอ้พร้อมไม่ก็โทรบาปคนไอ้นะไอ้พร้อมเหอะอ๋อก็ขอเยอะซะนะแต่ขอเยอะเยอะหนึ่งการโยกเวทเพลียมก็จ้องมาโลเล่จะบุยเยอะไอซ้อนนะแต่แป๊กไงก็ทั่วบาปโกนเฮ้ยเด้อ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 เร็วเร็วเร็วเก็บบ่ก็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 บ่เด้อเฮ้ยเร็วเร็วเด้อชมยังไม่นั่งชมการไอ้บ้านจะปกยมเอ้ยไอ้บัดนั้นไอ้เบ็ดไอ้อันเดียงอับใบใบนะขโมยมาไอ้โจมาสะทัดเลือรูปรบมาไอ้ดังนะเฮ้ยมาขโมยไอ้ได้โยปปนเตียนไอ้บัดนั้นไอ้เบ็ดไอ้เนี่ยอ๋อจังแต่ปุ๊กเออแต่ปปุ๊กมันตอนจังมันปปนเต้ปุ๊กกำพร้อมไอ้ไอ้เขี่ยมันนัดปุ๊กนะไม้มันกูทวนจังซ้อเออเด้อบัดบาดเต้อะเลวดับใบไอ้
ពុកសុខចិត្តរៀបការប្រពន្ធថ្មីចុះទោះជាពុកបានចៅបានក៏ដោយតែក៏ត្រូវតែរៀបដែរឯខ្លះគេយកឯងទៅណាតើឯងទៅរកប្រពន្ធនៅឯណាអូប្រពន្ធទៅរឿងនោះទេទុកឲ្យខ្ញុំជាអ្នកគិតគូរពុកត្រៀមតែខ្លួនរៀបការទៅព្រោះខ្ញុំបានប្រាប់ពុកពីថ្ងៃមុនហើយថាមានស្រីម្នាក់មុខមាត់ដូចម៉ែបេះបិទហើយគាត់ស្រឡាញ់ពុកយូរហើយតែគាត់មិនហ៊ានព្រោះខ្លាចម៉ែតែឥឡូវអត់ពីម៉ែទៅហើយនោះគាត់មកជាយល់ព្រមចាំខ្ញុំទៅតាក់តងសួរចិត្តគាត់ឲ្យសង្ឃឹមគ្រប់ដប់ចុះពុកច្បាស់ច្បាស់សម្រាប់ម៉ែជីអាឡាវអាឡាវម៉ែអាឡាវអាឡាវកូនម៉េចក៏ទៅយូរម្ល៉េះມັນឃើញវិលមកប្រាប់ម៉ែមួយម៉ាត់ដឹងទេថាអត់ពីឪឯងទៅឯងនេះហើយជាពលឹងរបស់ម៉ែឲ្យវិលមកភ្លាមមិនបានទេម៉ែខ្ញុំនៅមើលស្រែស្រូវដែលខ្មោចពុកគាត់ធ្វើទុកចោលនោះណាកុំឲ្យញាតគេគិតថាគ្រាន់តែពុកស្លាប់មិនបានប្រមាណផងអ្វីអ្វីត្រូវបាត់បង់អស់ម៉ែណែម៉ែនៅនឹកពុកទៀតឬក៏ឈប់នឹកហើយម៉ែចេះសួរអញ្ចឹងតកាត់អាលាវសប្តាហ៍ថ្ងៃនេះអត់ពីឪឯងទៅម៉ែដូចជាស្លាប់ពាក់កណ្ដាលខ្លួនអញ្ចឹងណាម៉ែនឹកខ្មោចឪឯងមានលួងមកពេលណាទេបើសិនជាកន្លែងនោះទៅបានម៉ែប្រកាសជាទៅនៅជាមួយគាត់ហើយហ៎យីដល់ម្លឹងផងហើយម៉ែចុះម៉ែមានយសសពឃើញគាត់ទេតាំងពីគាត់ចែកឋានទៅនោះអើម៉ែយសសពឃើញគាត់សឹងតរល់រល់យប់តែឃើញគាត់ដូចជាមិនទាន់ស្លាប់សោះគឺនៅមានទឹកមុខស្រស់ញញឹមចេញនេះអានឹងហើយគឺគាត់ចិត្តទៅធ្វើឲ្យម៉ែអាឡោះអាឡៃពីគាត់មិនចេះចង់មិនចេះហើយម៉ែគួរតែឈប់គិតពីគាត់ទៅគាត់លែងត្រឡប់មកវិញហើយបើម៉ែគិតខ្វល់ពីគាត់យូរយូរទៅក្រែងលោកបណ្ដាឲ្យឈឺទៀតណាម៉ែម៉ែយល់ល្អម៉ែយកប្តីមួយទៀតទៅដើម្បីជួយគ្រប់គ្រងគ្រួសារនៅពេលដែលអត់ពីពុកទៅម៉ែមិនអាចនៅទំនេរបានយូរទេម៉ែណែអាឡាវមិនក៏កូនឯងចង់ឲ្យម៉ែយកប្តីទៀតអញ្ចឹងម៉ែមិនអាចធ្វើយ៉ាងនេះបានទេព្រោះឪឯងទៅតែស្លាប់ទៅថ្មីថ្មីអ្នកចិត្តខាងគេសាច់ស្លាប់ហើយស្រេចតែម៉ែទេព្រោះពេលនេះជាឱកាសល្អណាស់ព្រោះនៅចិត្តស្រែយើងមានពូម្នាក់មកមាត់ដោយពុកបែបបាត់ណាស់គាត់ចង់បានម៉ែហើយបើម៉ែយល់ព្រមគាត់នឹងចូលស្ដីដណ្ដឹងម៉ែតាមប្រពៃណីណែអាឡាវឈប់និយាយអញមិនចង់បានអីទេអញកំពុងតែកើតទុកអញនឹងមិនចង់បានប្តីស្រីអីទៀតទេរកវិធីដដែលទៅបានតបវាទេវាទៅធ្វើស្រែម្នាក់ឯងចុះឡើងចុះឡើងបបើលឯងទៀតវាកំសត់វាលំបាកវាចង់បានអ្នកជួយតើឯងនេះអាត្មានិយមណាស់ទេកុំអីឲ្យវា
không cho việc tới ấy. Ở việc nó con nhóm prom hay ta ở việc chọn bạn ấy bị cái nhóm mà ai cho bạn ấy ấy cứ ai trở thua ta bị nó bỏ lêu việc xong việc chọn bạn ấy ai trở thua ta việc việc chọn rộp đây ai anh tê à tê nhưng mà giọt đây tê chẳng nên sẽ nói phục việc anh ấy là ổn à mình giọt đây ấy anh được cái giọt lêu tao hơi anh đã sẽ nói không hỏi anh tao mình đã ai cho anh vô với tao hơi không ấy không giọt con tao thua ấy nhưng prom hơi nhưng prom giọt đây tạm biệt việc hơi ฮะไอ้พร้อมยกไปได้แบดนะยังพร้อมหายพร้อมไม่เอาเบียพร้อมหายโอ้ยชึกมาอะไรอะไรก้องก้องยังไม่หายก้องดังชวนลังอะไรอะไรก้องอะไรดังชวนลังอะไรโอ้ยช่างชึกมาแล้วไหมไม่ไม่ยมเรื่องไอ้นั่งอะไรก้องก็เป็นลังปกไอ้โจกน้องครูนไอ้นึงนะให้ปรับมาทาไอ้มายกไอ้ตีดจะมาปรับก็ทำไมมาปรับก็ทำไม่พร้อมให้ป้ามันดังตัวอย่างไม่ตีป้ามาสก่อนเนี่ยนะเอาจีมาแต่ดังมาเติ้งอ๋อเรื่องนี้มาก็มารอมไอ้เรื่องอาจารย์เมย์บานุข้างโปรเกจเนี่ยเกิดกู้จำนายไหมเรียบจอมแต่นมจุ่มในตะบานให้ยปกอะเด็กปกขี้มันดันดังปุบปนอ่อยปกบานให้เอ๊ปกจำถือเรียบการเตปกอุ้ยสิดาก็ตะโกนเอ็นเตอร์ตันดังก็ไปยับโปรเพลียบไปเกนได้ไหมได้ช่วยไอ้ฮักคนไทยก่อมฉับพร้อมปากกอดนู่นลุยสลังปุกอยู่ให้ให้กรอนแต่ขี้มเตอร์บังหาสนาเพลียมกอดกระพร้อมบัดมวนมันจิตแต่มาดองไอ้หมกมวนหนึ่งชั่วโมงกอดกอดโดยขมอยไม้แบบบัดให้เตะก่อนนั่นเหมือนการผิดเตะยังได้ปุ๊บบ้ากี่โปรบเฮ้ยแต่เยอะเด้อเติ้ลทัวร์อย่างลาติดเติ้ลเมียนตะบอกบ้าไอ้ปุ๊บปุ๊บร้อนแต่ตะปึงเปะอมได้ประบ้าโกเอาเยิ้งนุก้อนมาช่วยให้ปุ๊บเตรียมแต่ล้วนเต้เรื่องอาจารย์เมย์บ้าไอ้นุเกลียดจอมเฮ้ยก้อนมาโดนละมอมชมเย่ปราบก้อนเอาให้ปุ๊บเด้โอ้ลูกบ้องให้สุขสบายเจ้ยสบายเจ้เจ้คุยลูกบ้องบ้านบ้านสตักนี่ไอ้ตาเหมือนใบกัวซ้อมเจ้บ้านบ้านเด้ลูกบ้องอ่ะยื้อใบเครียดประหาจะปีขายเฮ้ยเจ้าสามเต็กอมโอ้ออกคนอาเลวเวียดดังจัดชมดาราอาเลวนี่เป็นฉลาดบันเต็งเด้ลูกบ้องเอ้ยขยมจ้องจับเรื่องลูกบ้องบันเต็งขยมกับพวกตาปีบ้าจัดอาเลวด้วยเวลาตัดนักบอกปนอาขยมอ๋อให้บอกเขาบอกขยมได้เรียบกาแต่ขยมลบบะตรองเด้ตรองนึงให้เด็กขยมเนี่ยปรับอมทาปกขยมก้อนมันตอนเมียนตรอบแต่รีบจอมสายเปรนเรียบกาเติบบ้านเจ็กขยมเติบเปิงเปะอมแต่มาดองเต้อ๋อเรื่องนั่งไงเมียนไอปีบะเต้ขยมบานลือหลบโอนไอ้นึงมีประปนเตี้ยขยมตรีอ่อนนะตกว่าไอ้ตรมแต่นมจุ่มในใจใส่โยกแต่ใส่เปรนนู่จำขยมนั่งช่วยเปิงเปียเนี่ยขบายนี่อ่อยช่วยสตักนี่ไอ้ตาเน่ลูกโอนไงฮะบ้ามันยุลตัวตีจำบองโอนเนี่ยสระยืนนั่งช่วยจัดใจลูกโอนอย่างอ่อนนะบ้านลูกโอนไอ้หมอกการกลับในสายภูมิกำนาดไว้ผู้ยืนเตรียมอ่อนนะเออบาดออกคุณออกคุณลำบองนะออกคุณถ้าปนนั้นมันควานนมชัยตีดให้ให้อะไรข้างในสระเกลียดจอมเต็มเนี่ยบาดประกอบให้ไหม
ម្មីខ្លួនខាងប្រុសចេះតែច្រឡំមាត់ហៅពុកចាំបិយអលែងមិនតន់រៀបការផងហៅគេតែពុកតាហើយម៉ែអើយមកប្រជុំអស់ពេកបានជាចេះតែច្រឡំហៅគាត់ថាពុកណាហើយហៅពុកក៏បានដែរព្រោះគង់តែពុកដដែលហ្នឹងម៉ែរួយរត់អស់ហើយហើយអ្នកងោះហើយអ្នកងោះចាយើងចាត់ចែងនំនៃរួយរត់អស់ហើយរំចាំតែបាងជិះមករៀបចំទីនេះចាអ៊ំចេញគាត់ចិត្តម៉ែមកអីទេតែនឹងមកយកល្មុតដាក់អត់តុំទេអីទេពូអឺម៉ែបើតាមការបាក់តម្រាជ័យសេរីមង្គលរបស់មេបាខាងប្រុសនោះគេថាតម្រូវឲ្យរៀបការពេលយប់ណែអាឡេវតាំងពីណាពីណីមកអញមិនដែលឃើញគេផ្ទឹមពេលយប់ទេចុះមេបានោះអីក៏ចម្លែកម្លេះខាងយើងមិនមានអាចារ្យចាស់ទុំសោះម៉ែគេហៅមករៀបពេលណាក៏រៀបទៅម៉ែម៉ែកុំតែគិតអីហើយម៉ែកុំព្រួយរឿងអាចារ្យចាស់ទុំអីអីខាងប្រុសគេរៀបចំហើយអ៊ំម៉ែអឺមានការអីផ្ដាំអ៊ំមកលាវចាំអ៊ំរៀបចំឲ្យពេលជួបមកដល់អ៊ំឲ្យម៉ែខ្ញុំតែងខ្លួនស្អាតទៅទូស្បាយហើយអង្គុយនៅម្ខាងវិញនរនេះចាំសម័យខ្លួនខាងប្រុសចូលមកអង្គុយផ្ទឹមជាមួយហើយបែរមុខទៅរកគ្នាហើយនៅក្នុងផ្ទះត្រូវដុតទៀនមួយដើមលុះដល់ងងឹតថ្ងៃលិចបន្តិចឲ្យសម័យខ្លួនខាងប្រុសហាយចូលទៅព្រោះតាមសម្ដីមេបាខាងស្រីគេដេញពលាសរីមង្គលណាពុកចំណែកអាចារ្យខាងស្រីគេរៀបចំឲ្យតាឡាវអញបដាឃើញមេបាស្អីរបៀបនេះទេអាកាពេលយប់បាប់ពីបាពើមើលស្អីឃើញទៅហើយចុះពុកចង់ឃើញមកគេធ្វើស្អីមានសំខាន់អីណាសំខាន់គឺខ្ញុំមិនដឹងទេអើសំខាន់អីយ៉ាងម៉េចអាឡាវអើសំខាន់យ៉ាងម៉េចអាឡាវឆ្លើយបើមើលអើឲ្យនិយាយទៅមើលចុះក្រែងពុករៀបការដើម្បីរស់បានថ្មីឲ្យខ្ញុំមែនទេហើយម្យ៉ាងខ្លាចខ្មោចម៉ែគាត់ធ្វើបាបខ្ញុំណាខ្ញុំបានតបថានឹងគេដែរប៉ុន្តែខាងស្រីនោះគេតម្រូវឲ្យធ្វើបាបនឹងហើយបើធ្វើខុសមេបានឹងកាច់ខ្ញុំណាពុកបើមេបាតម្រូវនៅពេលយប់តោះយើងយើងដល់ពេលហើយតើតោះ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 រៀបចំខ្ញុំមិនខាតពេលវេលាទេតោះតោះអឺមកមកមកអីអីតែកាប់ហេហេហេអើវិញហេបបបបបបរិញ្ចោឆាប់ឆាប់ទៅណាប្រុសក្រាបខាងស្ដាំវិញននស្រីក្រាបខាងឆ្វេងកាលណាមិនទាន់បើកវិញននទេគឺមិនអាចនិយាយឆ្លងឆ្លើយគ្នាបានឡើយប្រយ័ត្នមេបាកាច់ណាតែពុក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 មិនក្រាច់ដែរនេះក៏បាត់ដែរទេលោកបងអាចជួយកាន់ឈ្មោះខ្ញុំតិចខ្ញុំទៅបោះជើងទួយមកខ្លះខ្ញុំមកវិញឥឡូវហើយកាន់តិចខ្ញុំមកវិញទេអីបើអបាយចេះហ៎ស្អីទៀតហ៎ដល់ពេលវេលាដល់ទៅហ៎ម៉ែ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 អាម៉ាច់ក្រាបទៅចាំទៅខ្លួនធ្វើចឹងហ៎ធ្វើចឹងទៅស្បាយចឹងហើយបាក់បើទេទៅស្បាយទៅក្រាបទៅបើស្បាយប្រយ័ត្ននេះបានកាច់ណាម៉ែក៏បើឲ្យសោះណាក្រាបទៅក្រាបទៅខ្ញុំទៅម៉ែចាអូយក្រាបចុះហើយហើយមិនក៏យូរម្លេះអាលេវអាលេវទៅណាក៏យូរខ្លាំងម្លេះនេះអើយអើយវាចុះចាត់ចែងយីបាញ់ទៀតទៅអូយមកខំខំឡើងក៏ហាយជើងអត់ទៅហើយអូយចុះអ្នកខាងនោះមិនក៏ក្អកមិនផ្ដាសាយអីអើអត់ចូលខ្លួនអើអើយប្រយ័ត្នប្រយ័ត្នប្រយ័ត្នផងជើងអើយវាទៅណាម៉ែពុកបានជួបនេះសុខចិត្តចុះអាឡេវសុំឆ្ងាញ់ម្ដងទេហើយអីចាស់យ៉ាងម៉េចវាហើយយូរដល់ហើយនេះយកកាន់តែជ្រើទៅជ្រើទៅអូយចុះទៅទៅណាចេះអើយសពុនជើក៏ទៅសពុនអើយចុះអាឡេវអើយអាឡេវអើយចុះឯងដបឯងមកក្រាបអីក៏យូរខ្លាំងម្ល៉េះអានេះអើយណែចុះក៏ភ្លើក៏ភូនជើវាអស់ទៅហើយនេះហើយបើបាចាទុំក៏មិនឃើញស្អីទៀតអាឡេវរៀបចំស្អីទៀតទៅបើក៏មិនប្រាប់គេសោះឯងចឹងសំលេងអ្នកណែអ្នកជួយស្ដាប់មើលតើអ្នកណាសំលេងដូចអើអាឡេវម្ល៉េះចុះក្រែអាឡេវវាប្រាប់ថាប្តីថ្មីរបស់អ្នកងងមុខមាត់សំលេងដូចខ្មោចអើអាឡេវនោះអីតែទោះជាដូចយ៉ាងណាក៏ដោយក៏មិនដូចយ៉ាងស្រុកដែរសំលេងនេះខ្ញុំស្បាច់ច្បាស់គឺពិតជាដូចសំលេងអ្នកណែឪពុករបស់អាឡេវហើយយីសម្លេងដែរណាដូចជាងោះប្រពន្ធអញ
นึกจะสำเร็จเออแล้วมาแต่เมื่อมาเออรุ่ยจอนี่สำเร็จก็ตาเบ็ดเต้จ้าง้อถ้ามันง้อจอเนี่ยวิ่งยืนง่ายเมนเต้เด้เอ้ยง่ายหายท่ามันง่ายเนื้อรูตีเนื้อรูตาเออแล้วไม่ใช่เนื้อรูตาไม่นะไกลไกลอะไรถ้าไอ้สลับไทยหนูไอ้ไอ้สลับไทยมันก็รัวลาวิ่งจังเต้าเฮยอะเลวถ้าไอ้สลับเฮยเงยก็ไม่ก็เนื้อรูกันจีเออแล้วสมดุลนี่กูขยมสู้ไอ้เป็นเต้ព្រោះអាឡេវាកោក្បាលយំរហាមកប្រាប់ខ្ញុំថាឯងនេះស្លាប់ដោយសារខ្យល់កបាត់ទៅហើយណែណែខ្ញុំក៏ដឹងហើយខ្ញុំនេះខំយំឡើងស្គមខ្លួននៅស្ថាតនិកឯងនឹងណាបើខូចចិត្តយំស្គមខ្លួនមិនក៏រៀបការគូថាម៉េចចិត្តស្រីរេដោយចង់ស្រលមកជួយលើកវាំងដល់ឲ្យផាត់មើលលើកលើដល់ដល់មើលមុខគ្នាណាឯកើតឡើងមើលនិយាយនេះមិនមែនតែអ្នកទាំងពីរទេដែលចាញ់បោកអាឡេវនោះណាសូមបីតែពួកយើងគ្រប់គ្នានេះក៏ចាញ់បោកអាឡេវដែរដូច្នេះមិនបាច់ខឹងទេណាគិតទៅដូចឆ្ងល់ណាស់តាអាឡេវនេះវាបញ្ឆោតម៉ែឪវាថាស្លាប់រួចមកឲ្យរៀបការនឹងគ្នាវិញតាវាមានបំណងយ៉ាងណាបើដល់ហើយវាធ្វើនេះក៏គាត់ជាមានគិតស្អីហើយតែឥឡូវវាណាស់អាឡេវអាឡេវតាណាមិនកត់ទេអាឡេវចឹងអាឡេវតាណាអាឡេវអាឡេវតាណាអាឡេវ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 ហើយអញមិនគួរបណ្ដោយចិត្តស្រែកឃ្លានទៅធ្វើបាបពុកម៉ែឲ្យលំបាកដោយសារតែអញសោះឥឡូវវាជ្រុលពេកទៅហើយបើអញចូលផ្ទះវិញក៏វាមិនកើតដែរខ្មាស់ពុកម៉ែទៀតអញត្រូវតែទៅរៀនសូត្រលេខអក្សរក្បួនច្បាប់នៅវត្តនឹងគេក្រែងលុយថ្ងៃមុខបានរស់ស៊ីធ្វើការដើម្បីសងគុណគាត់ទាំងពីរវិញខ្ញុំកណាសូមជ្រុកកោនក្នុងវត្តនេះផងព្រោះខ្ញុំកណាចង់ចេះអសរដូចគេឯងចុះអានាងឯងឈ្មោះអីមានឪពុកម្ដាយនឹងគេដែរទេខ្ញុំកណាមានឈ្មោះថាអាឡេវតែឪពុកម្ដាយខ្ញុំកណាណែគាត់បើអញ្ចឹងគឺពួកគាត់ស្លាប់អស់ហើយណាមែនទេនាងឪពុកម្ដាយខ្ញុំកណាគាត់អត់ស្លាប់ទេតែគាត់ទីទាល់ក្រពេកហើយខ្ញុំកណាចង់រៀនសូត្រអក្សរទើបមកសុំជ្រុកកោននៅវត្តសូមបដិជគុណអាណិតខ្ញុំប្រកាសណាផងទៅអាមិនអីទេបើឯងចង់ចេះចំណេះវិជ្ជាយ៉ាងនេះទៅហើយមកនៅវត្តជាចាំអាត្មាជួយបង្ហាត់រៀនឲ្យចេះអក្សរម្ងគេណាហើយព្យាយាមរៀនសូត្រផងណាខ្ញុំកណាសូមអរគុណបដិជនហើយអាមិនអីទេអាឡេវអើយហាអើវាមកវិញហើយហើយចូលរកកូនឃើញដែរទេយ៉ាងម៉េចអើវារកអាឡេវឃើញដែរទេហាអត់ទេអាចដើររកសឹកគ្រប់កន្លែងហើយនៅអែស្រែក៏រកបាត់ឃើញមិនដឹកជាវាទៅសម្ងំពួនដល់ត្រង់ដាទេមានតែកូនមួយផងអស់ពីខាងវាបែរជាព្រួយចិត្តបាត់វាទៅវិញចុះបារោវាមិនឃើញគិតយ៉ាងម៉េចតាមអាយគិតវាទៅណាបញ្ជូនទេវាមកតែត្រឡប់មកវិញមិនខានតែបើវាអែកកំព្រួយពេកអាឡេវណាវាមានប្រាជ្ញាណាស់មានតែដាក់ធ្វើបាបយកបានទេអើយកុំទៅព្រួយពេក
เออได้ต่อตะเบอร์สาวสายวิ่งตกเจ้าบ้านๆเต้แต่อย่างไม่เมื่อตลับมาบรรโตยังเตี้ยเชี่ยมันขาดเต้นะต่อจังយកតែផ្ញើគាត់ដើម្បីជួយសម្រាលទុកនិងលួងលោមចិត្តកុំឲ្យគាត់ខឹងតើមានវិធីណាដែលអាចរត់ទ្រាំទៅផ្ញើគាត់បាននោះមកទូដេកគុណថានាងមានរឿងចង់នាងម្នាក់ណាខ្ញុំលេវហើយមានរឿងអីអូនាងម្នាក់ដែលស្អាតជាងគេនោះណាគេថាស្រឡាញ់ដេកគុណអញ្ចឹងហ่ะហើយនាងថាចង់ការវាសនាអនាគតដូចដេកគុណអស់មួយជីវិតទៀតផងមែនបាទដេកគុណមិនស្អប់ខ្ពើមនាងទេនាងបានផ្ដាំទៀតថានាងថាម៉េចអាថាម៉េចអលេវថាម៉េចទៀតគេថាម៉េចហើយកណាមហ៊ានរៀបរាប់ទេក្រែងសងឲ្យទៀតដឹងហើយម្យ៉ាងទៀតកណាមិនចង់អាលាវប្រាប់អាត្មាមកវិញអាត្មានឹងជួលសកុនណាតែមើលតែមុខឯងដូចជាកុហកអាត្មាទេដែរហើយកណាមិនកុហកទេតែបើដេចគុណគិតខ្លាចឈ្នួលឲ្យខ្ញុំកណានោះខ្ញុំកណានឹងចាត់ចែងប្រគិនដេចគុណទាំងអស់អើមិនអីទេឲ្យតែអាលាវឯងប្រកាសអាត្មានឹងឲ្យប្រាក់ឯងមួយបាតហ៎មែនទេឲ្យកណាមួយបាតមែនទេពិតជាមួយបាតមែនតើត្រូវធ្វើយ៉ាងម៉េចដើម្បីឲ្យបានជប់នឹងនេះអូយប់នេះគេធ្វើបនបណ្ដាតប្រទីបលើចំណែនចាំខ្ញុំកណាប្រាប់នាងឲ្យមកចាំលេខគុណនៅមាត់បឹងតែសុំលេខគុណកុំភ្លេចសន្យាសោះណាអើអាត្មាមិនភ្លេចទេទុកចិត្តចុះអាចឹកយល់យ៉ាងម៉េចដែរហេងយីលេងលេងឯងមិនទេណាអាឡោយូអីមកគេខំលេងសោះអាមែនណាចឹកខ្ញុំស្គាល់ស្រីក្រមុំរូបស្អាតម្នាក់នាងចង់បានប្តីចិនតែចឹកចង់បានទេបាទចឹកចង់បានចាំខ្ញុំតាក់តងអើយមានណាឡើយតាំងពីអាមួយខំស៊ីឡាប់តោខ្ញុំលីវកីឡាំងពេកហេងអាចជួយខ្ញុំបានមែនណាឡើយបានព្រោះខ្ញុំស្គាល់ស្រីនោះខ្ញុំស្គាល់នាងច្បាស់ណាស់តែខ្ញុំថាយ៉ាងម៉េចគឺអញ្ចឹងហើយតែអាចឹកឯងត្រូវឲ្យប្រាក់ខ្ញុំទៅខ្ញុំអាចនិយាយតាក់តងឲ្យបានអូខ្ញុំសុខចិត្តអស់ចុះហ៎អូតែនាងនោះព្រមស៊ីឡាំងខំតោតើចែកឯងឲ្យខ្ញុំប្រហែលទៅតើឲ្យតិចពេកខ្ញុំមិនយកទេព្រោះនាងនោះនៅកមុំចេះមិនងាយរកបានទេណាអើយកំអូនមួយបាទអូនតាយកនេះនាងសុកចិត្តមកជួបខំទៅគូវាជាប់បាត់ទៅហើយហើយទៅដឹងថាខ្ញុំមកពុំមកយូរហើយវ៉េពេលណាអាឡេវ៉ាដែលថាឲ្យច្រើននោះប៉ុណ្ណាទេចឹងឲ្យ2បាទទៅខ្ញុំយក
พรนียงแต่ไอ้เต้บาดจังพร้อมก็อะไรวะกุมากขังอ่ะปีบากกว่าปีบากโตย้ำแข็งอ้อยฮือแล้วอ๋อบัญชังชมแต่ปราบนิ่งตาเงี้ยนี้อาจจะเตือนแต่จำเลยแกในหมดบ้างปลุกบันไดกันโตงรุ้งเนียงจะบ้าจะมารอจากให้หายจำชมแต่ปราบก้มพอยปีหลังนี้นี่ปีเลยขำโตขำละอ้อยปีบากฮะอ้อยแต่ขำมาขึ้นเนียงเนี่ยเป็ดได้ยิงบอลสาวบนดังกระตุ้นไปหายยืดตัวจูบเบ้บอลตึกเล่นมันใส่กระปุกดังเต้นเอ้ยบ้าเป็นจังได้ไอ้บ้าสมบูรณ์สุดบ้าคลายตัวจิตอันเมียนตัวสมบัติโอ้ยใจมันแย่อ่อนเออมองไปเลยฮะสมบูรณ์ได้สมก็จะเหี้ยแต่ก็สบายนะบ้าบนดังกระตุ้นฉันนี่บ้านตัวโตโดยจะเกาะกระดาวดองเอ้ยนั่นแหละอ๋อสมกระเด็นพัฒนาบ้างเต้ชูปแป้งสกระเด็นสับกรุบเป๋บ้องก็สมบูรณ์สูงสมัยบ้องกินโอนกรุบกรุบเจี๊ยดก็อ้อยจีนน่ะใบขึ้นไอ้ซ้อไอ้สมัยยืนในคลายเตจีนน่ะเมียนต้นสมบัติสะดกสะดำเมียนโกนอ้อยจีรันจีรันโอ้ยไปโอนเตจีนบ้างเตจีนโดยจะตึกโอนบ้านเต้เออเนอะตาเต้ตาเต้รวยใจยังตลอดตาเต้ก็เติมบังแดดได้เฮ้ยตาตายังตลอดตัวเองมามามาตลอดตัวเองมามาดามาอ้นประยันเกกรุบขณีบันดาลกันตรงสองโรกูแต่อันกระรอกหามจังสองโรเอ้ยมีแต่บอลสรนสมอ้อยปุกหมายบานสกัดได้สมจอนปลาแล้วเลยเลยมาเฮ้ยยังตื่นสบายในขานุตีดอะเลวอะเลวอ่ะตาใส่กระมมนู่นโปรมาเต้ให้เนียงสะอาดเต้ตาเนียงโปรมสลายอย่างธรรมะเต้เด็กคนสู้กันนะมาดองมือสมโนมาดองมือสมโนบ้านเต้สู้ชราจังกันนะเราจำไรเลยบ้านไอ้สู้มาต้องมือสมโนกับบ้านได้ตาเนียงโปรมาตามการนัดตีเฮ้ยโปรมคือโปรมให้ใต้เจสไรกระม่อมเนียงมีนกาขมาอินชราจังไงคือตัวตาได้คนตัดตู้จะป้อเลือกประแกอ่อยเช่นตัดตู้จังไงแต่หายตัดตู้จังให้บนใต้เตี้ยเนียงประกอบชีพมารอได้คนให้เพราะไอ้ขยมกันนะมานั่นเนียงรวยให้คนใต้คอมพลีตตัดตู้อ่อยเช่นประแกบ้านบ้านมาเตอร์ให้มนจ้อไอ้ยาสิไอ้เจ้าสิตุงสิตุงแล้วขังมุกเตี้ยมุ่ยเสียอักมุโตมิงอ่ะแล้วมันจะกำเต้มาเช่นดังหายเมียนตะตูมกถามทิศประกอบเช่นนี้ขมาหายปานจิตเพื่อแบบนี้ตายมือเตอร์โดยจิตเมียนเป็นเรื่องดอลหายมาหายมาหายมาหายไอ้ยาอาเลวมิงโพแคมเตอไอ้ลอยอาเลวมิงขากเตอโอ้เนียงปึกจิตสิอาคอยมือตัวตะเมืองติดไอ้ยาเมื่อบักปีบักอ่อนแล้วออกปัญหาเตะยังเปิดใจใส่สิอักเมงเตะหัวหงจังกำมอยอ่อนแล้วออกกุ้งไอออกกุ้งโย่ไอ้ยุ่นไอ้ยาลูกจีหย่อหย่อยังมิมิลังเตะมิลังอ่ะ
ยะอันจักมันบานเชี่ยอันจักมาตีนี่เวลีชีกุ้งอันจักจองทัวร์ใส่หนึ่งเวลีชีกุ้งมาตีนี่ทัวร์ไอเต่าฮะเวลีชีกุ้งฮะคือยังอันจักอ่ะยังจังบอกอันเลวให้ไอ้ยะจังบอกอันเลวลูกที่เนี่ยแต่ไอ้ยะโอ้ยไอ้ยะไอ้ยะจังไอ้ยะฮะเลวฮะเลวไอแน่อ่ะเลวไม่บ้านที่ไอ้มันชาวอาตมาอย่างจังไอ้ดังตีอาตมาคอมอออย่างสันทึกแต่บ้านจีนเล็กเจนอาจจะกันทอดไอ้นาตัวเองแน่บันดังหายนิ้วมีนมุกมาจุกอาตมาที่ไหนอาตมาเหมือนอ้อยปลาไอ้ตีบ้านเด็กคนเหมือนอ้อยปลากันนาตีขยมกันนะเนื่องเติบปิดหลักรู้ถมถาเด็กก้นแต่สังจมุ่ยใส่หายเติบปราบอ้อบาสะที่ยุขนองสกนองพุ่มแต่งอ้อเอาเกดังเตี้ยบ้าเกดังหายเกมันประเกินจังหันอะไรบองฉันเต้หายลูกบ้องหนึ่งขมาเกในวัดจมุ่ยเกมันบานเตี้ยบ้าขยมกันนะเติบดังดอกรมสอนกระไดนู่มุกเจเกจับเด็กก้นยาเตยจมลมจมเรียไปจารณาตามดำน้าเด็กลูกช่วยขยมกันนะเอาแต่เราใส่ให้เด็กคนท่าอ้อยประชมกันนะหมู่บ้านให้เลยนี่เด็กคนมาเด็กหมู่ใส่ให้บ้านจะมันอ้อยประชมกันนะแต่วิ่งชมกันนะมันเล่นเด็กคนเต้ชมกันนะแต่เป็นหลักรู้ไหมน่าชอบสันชอบสนาเลวยังยุลพร้อมยังยุลพร้อมจะมวยไอ้ให้ยังยุลพร้อมอ้อยประไอ้หมู่บ้านน่ะจำยังยุลสันนี่ประหมู่บ้านน่ะโยเต้ไอ้โยเต้ฮะเลวไอ้กลมทุ่ยเงาะงอนฉันบานตีไอ้โยเต้น่ะเลวมันแม่นมวยบาทนึงตีคือมวยบาทเนี่ยฮะเลวไอ้จ้อนยีแม่นหรือก่อนยีเลยปัดแม่นไอ้เล่เตยวอลปลาขยมกันนะอ่อยเป็นมวยบาทเติบขยมกันนะพร้อมแต่ตัวบ้ามันจังเต้ขยมกันนะนึงเติบเปิดละครูถมให้บาลครูทอมจีรพัชชบาจีจับได้กุนโยตวายหนึ่งระบวดปลายลือโซควับโอ้ยควับโอ้ยให้หนึ่งเตลบันดังเจนปีบอดให้มียางเวนเตียนบาคชมกันนาเตลบดังลูกออกยาเปรสราจิตทมนู่เกชบาจะจับระบองสักให้ดอสบองจีวอนิปสักเจนปีซ่องดอเป็นนู่ระบองหนึ่งมาเกปุ่มลูกสาวเกหนึ่งดั่งเงี้ยเจ็บปวดบ่อยสมัยดมไรกลมไอ้โยมเลวกลมไอ้อาธมาพร้อมอ่อยประหายอันนั้นอาธมาโยตะบอนตะเจาทวินจังเติบตรำตรายปุ๊กบาดเสียขยับมาแล้วนะปุ๊กขยับมาไปยัยเดี๋ยวนั่นนั่นได้โดยจะสำเร็จเดี๋ยวโปรจบเลยขยมลือกิทักกิชมวลเลวนะแต่ก่อนเรายังมาเตะดังไงเดี๋ยวไอ้ปัจจัยเลยแมนเต้ปัจจัยขยมแมนให้มาฮะมาเดี๋ยวท้องเดี๋ยวท้องดับพระฉันนะเดี๋ยวท้องไอ้ปัจจัยเลวแมนนั่นไงบ้าหมอมาจ้องมอมาเดี๋ยวท้องดับพระหมอมาจ้องสันมาจ้องสันมาจ้องสันมาหมอเดี๋ยวท้องดับพระฉันนะหมอประหยัดประหยัดมาประหยัดกุยมาเกยเตยเดี๋ยวท้องมาดับพระฉันนะเขยเตยนี่พระฉันนะโอ้เลยก็มาได้พระฉันนะปกเวียพระฉันนะมาจมเรียบสู้ปกก้นจมเรียบสู้ปุ๊กอ่ะชอบข้างหนึ่งก้นให้หรือไงเด้อไม้ตรีอ่อนนะเด็กบ้านเคยก้นมาวิ่งอย่างนี้
ม่เตรียมอ่อนนะนะให้ไม้เมื่อไอ้ตั้งแต่มันสควอลปิ้งกับล็อกโลกแต่มาลองให้แต่ไอ้มันตอนปัดขลายดิปล่อยให้ทั่วไอ้ไอ้เด็กขบักเก็บไปพูดนะไม่ปุ๊กก้นสมโตชกข้างตะปุ๊กเป็นนุ่มมอปีก้นหนักเหม่งเป๊ะจ้องใช้นมชันชันนึ่งสำหรับมิสูเตียนบ้านเชอร์ร็อบใบกอลกับห่อปุ๊กไม้เชื่อมดังทันที่เชื่อมกับห่อทุ่งทุ่งน่าจะปวดก้นเติบรถเติบสมงอมในวอดให้คอมเรียนเล็กหนึ่งอาซอใจหนึ่งเก็บบ้านกูซ้อมได้นะแม่เติบรถประบ้านมาจูนปกไม้นี่นะกรนตกเพื่อจะดามต้นรถซีทางไงกร้อยปกไม้เมื่อเนี่ยประจรันนะเมื่อเนี่ยเนี่ยคือนี่โอ้เปล่ยประจรันนะโกนมาได้มันได้จริงตีประโกนมาปีนามาเลยประเนี่ยโกนมาปีนามาเร็วบ้านมาปีนาคือบ้านมาได้สัจจริตหยุดได้ทอนอ่ะปกคือกรนแต่ตะซานบังหันกิกมาเอาเนี่ยสามมือเต้เนี่ยคลาดแกอ้อยมาบ้านเนี่ยคลาดอ้อยปีบ้านสมไปตะปุกก็อาจถูกบานได้กรนแต่ถึงสัตว์อ่อยเกมือเมียนไอ้ปะบะเต้โอ้ยปุกก็ถูกบานได้กูบ้านโอ้ยนั่นเอาเวียกกระเตานานนึงอ่ะไอ้ยูโรตัวภาษาแบบเพลทใครโลเบระบอยพลายกูติงแน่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 บ่เนี่ยเติบซานนู้ยกประได้เลยยกบานนู้ดักตามคลูนคลาเตอร์ให้เนี่ยคอมพลีทนะติงไตรใส่คลาหมกพองเฮ้ยบ่ไปยกประเต้ไอ้เบียร์เฮ้ยแน่แน่แน่ไอ้มาประพี่นาเมาสมามตะขย่มเหมือนดังไงเย้ตระบาลเลวนะเป็นโรประบานหรือไอ้ไอ้โรประบันบานบาครันแต่เต้รู้จักเอวีนยิ่งสไอ้นั้นดับมันจุลซะไม่ไม่ก็หนียิ่งพิสไอ้นั้นมาให้เจ้าพุทธนาบาดให้ไม่ก็มันคืนชั้นก็ปรับไม้ถ้าเติบซาเติบมุนนี่บันไดย่อปกนะแต่หาจึงขยมติดเตี้ยขยมท่าบอบูกวาดโยประติดเตี้ยไอ้คลาตายไหมเอากดโยประติดได้ได้ก็มันโปร่งให้ใบจีนี่ยีสไอมันดังเต้มาสตาปันยุลซะปงเย่ไอ้คลาไหมกดท่าอ่าเลยเทวบานกดกอดเทวบานอย่างไม่เต้มามันยุลมามันยุลโอ้สไลอะมีเรื่องทองไหมขยมตายไหมเอ้อะไรเออเรื่องไอ้ดีเบลล่ะเบลล่ะบับพัดเบลจะจับปีบันเบลเบลล่ะเบลเออออกกระดือออกกระจายเอออันนี้เบลกระไรเบลเออเบลต้องรับปีบันออกกระจายเออออกโอ้ยออกกระจายออกกระจายเป็นเต้นเออต้องไลฟ์เซตสันต้องการต้องการเออเบลพอต้องออกดีจับเบลเลยเด้อเต้เด้อเบลล่ะเด้อเบอร์ละไอ้สปราไอ้สปราเบอร์ละไอ้สปราออกกุญแจเบอร์ไอ้สปราเบอร์ละเฮ้แต่อันเลวเปิดบานหรือไอ้ไอ้เถื่อมันบานมาเติมสัตว์เข้าอากิเบิลเกย์ขมันเรื่องพระเถื่อมันแต่อันเลวเถื่อมันหรือไอ้เถื่อมันบานมาเติมสัตว์เข้าอากิเบิลเกย์ขมันเรื่องพระเถื่อมันอะไรบอกพูดต่อคนนี้รบบอพิเศษบนดอลไฮอะไรเบอร์ละนี่เบอร์ละไอ้
มอนสูงเต็มหูแต่อะไรเว้ยไอ้ยังกอบให้กอบให้ฮอตตาฮอตตาโลกเกอร์ฮอตไปเต็มไอ้ยังไอ้ต้องจัดกันมั้ยไอ้ยังไม่เป็นใครไม่กระโดดเชียงอะเร็วอะเร็วไอ้ทัวไอ้ขบักเกี่ยวไปพูดนะไอ้พวกไอ้ด่าเร็วไอ้ได้ดิ้นตัวว่าหมอจีนะหมอจีนเฮ้ยแต่ละเบาจับจับจับเต้นจับเต้นหมอจีนะมาเต้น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 ตาตาแต่มกเตี้ยอ่ะตาตาตาไอ้จี้ไอ้เป็นเกือกไอ้นั่นกี่หดไอ้นั่นจี้ไอ้คือมีนกระดานมวยบาดเจิงให้เนี่ยดึงมีนตาเหม็ดกุดโอ้ยมีนอันบาดเจิงไอ้แต่ให้แต่ให้ดึงประมาณเนี้ยเต้ามีนตาเหม็ดกุดแต่ช่วยดึงกี่พองเต้าไอ้จี้ไอ้ไม่ก็มาดึงเต้าโอ้เข้มช่วยเจิงดึงเหมือนกาเต้เข้มช่วยเจิงไอ้จังประวัติเยอะนึกเกิดยังไม่เต้าอยากเกษรนะไปยังช่วยไอ้เกษรนะไม่ดับยาเกษรเต้าไปยังจะจี้ไอ้คือมือพอนะไอ้มาช่วยดึงจุดไหนหลังดึงปั้นยันช่วยใจไอ้แต่นะเออช่วยมือพอนะไอ้ช่วยมือพอนะเดี๋ยวเต้าชับเต้าเต้าเต้าเออเออเออไอ้เล็บแต่เนี่ยขาน้อยเล็บแต่เล็บไอ้เล็บนะขาน้อยนะขาน้อยได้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 โอ้โหโอ้โหไปจับมันให้นุ๊กนุ๊กมาเดี๋ยวจับมันให้โอ้แต่ไปเฉยหมดทางเออจะไปไปหมดไปนะไปเดินแล้วมาเออเออปอดนะเราไปไปกวบเต้ามามาก็ต้องหายใจขมับปนึงได้ได้ได้ลำบากอ่ะไม่ตัดบานเลยนะบอกดันดูรถดันนะหายไม่ติดบานเต็มบ้างกระดานใส่ใครจะมาโยนตีหอดจอดกวบไม่กระดานเองนะไอ้ได้ลำบอสเป็นดังเตียนนะอ่านตัดบัวน้องไปประกาศท่านนะลำบอสดังดันนะให้เอาปวดหลังเปลี่ยนนะคือเองลำบอสเองนะไอ้หลังนั้นพญาสเปียนเวียเทียดนะหลังพญาสเปียนเวียเปียนะหลังพญาสเปียนเวียเปียไปให้เออไอ้มันหลังมวยนะเออตัดมันให้นะมาช่วยดังลำบอสเองนั่งนะดังเตี้ยมองนั่งอะดังกระดานไหนนะปวดลำบอสไอ้ตั้งปีเด็ดเนี่ยฉับไปจะใจบ่อขมเบย์บันดาดูเฮ้ยโอ้ยใบจะได้ติดตีอ้อตาหายโอ้ยเป็ดบ่อหายติดตีอ้อหายลูกหายลูกอับขมเบย์กุมหลอดลุกติดอาเลวเต้าท่อนมาเตียงเนียงนี่มันแหละนี่สะอาดนะกรอนแต่อันเคยคลิ้มก็มีจัดแต่เลยเนียงคลิ้มอ๋ออัตโตลปูสรกภูมินี่ชมูไอ้ได้อ๋อสรกนี่ก็หายทางสรกตะเลพอเจ้าชีไอ้เนี่ยนะบ้านชีมันได้สกอลจังบ้านเขียวมอบไปสรกช่ายมันได้มาเต้บ้านชีมันสกอลเขียวลิกิทาสรกตะเลนี่มีกระมมสะอาดสะอาดนะมันตีอ๋อคือมันตาสบนะพอเจ้าชีไอ้มารบปนมันเต้น้องๆมื้อน้องจ้าสรีរបស់យាយនោះក៏នៅកំមុំដែរមើលមើលស្អាតទេអូម្នាក់នឹងឯងទៅមើលតែនាងស្អាតណាស់តែលោកយាយរបស់នាងយ៉ាងម៉េចដែរកាចឬក៏ស្លូតអូជីអើយគាត់អាចតែចៅកំមុំគាត់ស្អាតហើយគាត់ដើរតែស្នៀតបោកប្រាស់កំឡោះកំឡោះអស់ជាច្រើនអ្នកមកហើយតែគេប្រាថ្នាចង់បានចៅស្រីរបស់គាត់នោះអ្នកណាក៏រអ៊ុំរអាមគេមិនចង់ថ្លែងគាត់ទេអូអរគុណឯងពូមិនអីទេខ្ញុំលាណាបាទបាទបានចឹងតោះតែប្រើប្រាជ្ញាបញ្ឆោតលោកយាយយកចៅស្រីរបស់គាត់ធ្វើប្រពន្ធឲ្យតោះតែបានតែយាយនេះអូលោកយាយជំរាបសួរឬចោះអញ្ជើញទៅណាដែរអឺលើកដៃថ្វាយព្រះយាយអឺរៀបចំអីវ៉ាន់ឆ្លងទៅត្រៃម្ខាងមើលចំការហើយចោះជីឯងសួរមានកាយដែរប៉ុន្តែខ្ញុំបានឈ្មោះអាចារ្យចៅប្រសាលោកយាយអឺខ្ញុំមកពីភូមិឆ្ងាយចង់សុំដោយសារទូកលោកយាយទៅជាមួយផងលោកយាយព្រោះខ្ញុំមានដំណើរទៅសួរសុខទុក្ខបងប្អូននៅឯក្រោយម្ខាងដែរមិនដឹងថាលោកយាយព្រមឬយ៉ាងណាព្រោះខ្ញុំអាចជួយចៅទូកលោកយាយបានយាយ
ิยมีถามเอาอยากจีเจ้าภาษาแต่จมูกยืงกรอนช่วยเจ้าตุกยืงพองบัญชังจำช่องช่วยย่อยวันด่าเลยตุกช่อเลือกมาด่าสรุปสรุปติดนะเจ้าใจแต่กระดานตุกเต้จังก้อยนักบ้านตุกอาเต้เจ้าไอ้ตึงก้อยกระดานตุกตุกยีกระบาดตุกวิ่งเจ้าไอ้ติดเจ้าตุกขังนอกตาบ้านจีนเจ้าภาษาแทนเอ้ก็โจลตุ้งมาวิ่งจังอ๋อสมโตลูกเย้ช่องพลิกกับบัดบรรทุกในเลือดจางไอ้เนาะสมลูกเย้ช่วยย่องช่องเต็มเอาตกอักช่องล้างตัวเยาว์บังจีมันบายเต้เจ้าไอ้ก็ยังไงตกอักเย้ตัวเยาว์วิ่งอ๋อลูกเย้น่าขังเลยเนาะนั่นเตจิตลูกเย้เตจิตต่อเลยเด็กข้าวกับบัตรตู้ในนั่งในหน้าร้อนคืนตอนเอ๊ะบังชีจ่ายภาษากับตาแม่นั้นลูกเย้กบเพย์ต้องตอนอัดไปลูกเย้ลูกเย้ช่วยพ่อชอบช่วยพ่อบังชีจ่ายภาษาไปกันตรงชายอันชีจ่ายภาษาโยอันตังพ่ออ๋อโลกเอ้ยอ๋อลูกช่วยพองอาจีเจ้าภาษานอมเจ้าใส่จมรถเตือให้นู่นนู่นเวียเตือให้เวียเตือให้นู่นนู่นน่าลงตึกนะน่าลงตึกน่าลงตึกเตะอาจีเจ้าภาษานอมเจ้าใส่ทำไมทำไมถ้าอาเตะอาจีเจ้าภาษานอมเจ้าใส่ลงนกไรด่าลงนกไรด่ามีน่าลงตึกเตะอาจีเจ้าภาษานอมเจ้าใส่จมรถอาจีเจ้าภาษานอมเจ้าใส่ไอ้เต่าเอ้ยโอ้ยตัวเจ้าเวียพนันปนเครียดตามเวียเขาเต่ามันแมนพนันปนไอเตะอาจีทำไมนะคือนั่งมันแมนเจ้าภาษาบอกยมเตวิวิชมัวท่าอาจีเจ้าภาษาอ๋อวิชมัวอาจีเจ้าภาษาเลยฮะเอ้ยอะไรนี่วิจมรถเจ้าบัดหายเวียตะดอนกระดาตะเลไอทัวอย่าไปเจอเอ้ยปอโปเนี่ยสักเอ้ยช่วยพองยมพองอาจีเจ้าภาษาเป็นรวมเจ้าใส่ยมเตบัดหายช่วยพองนู่นเป็นรวมเตหายนู่นช่วยพองเตบัดเลยอาจีเจ้าภาษารวมเจ้าใส่ยี่ตะบัดเลยอ๋อปนิปุ่นเกอเอากี่เยอะติดจ่อมันแม่เต้มันแม่เต้ไอ้ทำมาอย่างนี้ไอ้ทำมาอย่างนี้ฮะช่องท่าจีเจ้าภาษาเจ้าภาษาก็ได้เยอะติดจ่อติดปุ่นเกมันแม่เต้มันแม่เต้มันแม่เต้นั่งไปชิมว่าท่าจีเจ้าภาษาไปย่อเจ้าคนตะบัดไปคือชิมว่าจีเจ้าภาษานะจังไรช่วยพองลูกเอ้ยช่วยเจ้าช่วยพองเข้าไปช่วยพองช่วยพองช่วยพองไปรอบเจ้าไปวางตะบัดเลยเย่ฉบับของอาจีเจ้าภาษาภาษาไปย่อตึ๊จ้าตึ๊เฮ้ยอาจีเจ้าภาษาวิจมรถเจ้าใส่จมเต๋ออาจีเจ้าภาษาไปจับเจ้าอย่างไอ้ย่อตึ๊ไอ้ยี่ไอ้บ่เจ้าภาษาไปย่อตึ๊เอาล่ะนาแกถือเอาไปตึ๊ลูกเอ้ยช่วยพองตึ๊เจ้าเอ้ยเจ้าถือมาตึ๊เจ้าខ្ញុំเจ้าไอ้เจ้าไอ้ยายเธออย่างไหมนี่มาพี่ยายไอ้นั่นมันพร้อมปราบขย่อยบาดฉบับปีดำปุ้งเฮ้ยไอ้ปราบผมไอ้ฉบับไม่กัดผมไม่ทลองนั่งอ่ะทำไมปาดไม่ทลองเออบาดทลองแมนมือทลองจังเลยกระจ่างได้ไหมเจ้าไอ้เจ้าไอ้งอนจังเลยยายเอ้ยปราบอย่างไม่เต๋อยิ่งบาดเจ้ายิ่งเวียนเบอร์บาดได้จุดจำเจ้าคงจุงสาวไปมองมาทุบบ้านมนต์โอนเอ้ยก้มยมมมเงอแผงตราจำสดับริมราวิจาดวงจัดโอนเมื่อทศพิมสารออพรอนั้นเรียบจอมชีวิตเพราะดันสนายทำไมรวมตา
chun on te piang wing ta kom tom nang na srong tran trai ចាសម្រាប់នៅទីនេះសិនក៏បានបងបីចាំអិនមហូបអាហារឆៃផងណាបន្តែប្រប្រងប្រយ័ត្នណាបងព្រោះនៅតាមដៃទន្លេនេះតែពេលស្ងាត់ខ្ញុំលើអ្នកស្រុកធ្លាប់ប្រាប់ថាមានពួកចៅតែងតែប្លន់ទុកអ្នកនេសាទអូឬអ្នកចំនួនធ្វើដំណើរកាត់តាមទីនេះណាអូអូនកុំខ្លាចអីបងកំពុងត្រូវការខ្វះយកប្រមាថពួកចៅ ធ្វើជាថ្នាំផងបើបានជួបពួកវាពិតជាមានលៀបធំហើយណេះឆៃតើអូនត្រែអាំងថ្មីថ្មីផ្អែមឆ្ងាញ់ណាហងឆ្ងាញ់ទេឆ្ងាញ់ណាបងតែមិននេះມັນដឹងជាលោកយាយគាត់ប្រុសចិត្តនឹងខ្ញុំយ៉ាងណាទេព្រោះតាំងពីឪពុកម្តាយខ្ញុំគាត់ស្លាប់ទៅខ្ញុំនៅតែជាមួយលោកយាយមិនដែលបែកពីគាត់មួយពេលណាទេមិនអីទេឲ្យគាត់ប្រុសចិត្តបន្តិចសិនចុះបងគង់ទៅនាំអូនទៅសារភាពកំហុសចំពោះមុខគាត់ហើយនឹងធ្វើឲ្យគាត់សប្បាយចិត្តមិនខាន ព្រោះបងស្រឡាញ់អូននេះគឺជាក្តីស្រឡាញ់ដោយស្មោះទុកអូនជាប្រពន្ធពិតរហូតដល់ចាស់រៀងៗខ្លួនសូមអូនជាចិត្តបងចុះអាយ៉ា ใส่เจ้าเว้ยบ่ได้เจ้อีเนี่ยตาตึบละเตติบ่ไก่พญาเกยตะเปิ้เด้อเด้อเด้อตะเปิ้กราวเลยประมอระบอระบอเอาอยู่มึงเด้อบังชักกรักแรงบังแรงชักกรักแรงบังรำคาญระบอตะบอตะบอเอาอยู่บ่ามันจ้องปัดบ้องชีวะ โอ้ยไอ้ตัวชีวะไอ้ชีวะชีวิตปล่อยฉับเลือกได้นางเลยให้บังแต่เจ๊ทมทมจับสับยิงยิงคือแต่บันเดียไอ้ให้ไอ้จังเพื่อไอ้ปุ๋ยยิงยิงมันจังเพื่ออย่างไม่จังพลันเพราะไอ้นี่ยิงเจ้ากุมเตกุมเตไอ้เนี่ยในสเตอร์เพลงนะไอ้ยิงลูกเนี่ยยิงพันคอมโนติดังลูกเนี่ย ត្រូវហើយគេហៅពួកយើងថាជាកូនចៅកំទេចកំទីគេជាមេចៅធំទីនោះយ៉ាម៉េចចាំបាច់ខ្សឹបខ្សៀវគ្នា
ពួកឯងមិនជឿយើងឯងមានអីសំអងបានជាថាឯងវាចោលធំនោះណាឡោបើពួកឯងមិនជឿចាំយើងធ្វើឲ្យមើលពួកឯងចាំមើលទៅអូទៅសោអូយបាក់ក្បោចហើយលោកនេះគេបើមិនហាក់ចោលធំចោលទៅទៅក្បោចធំមួយតែឃើញចឹងសោះមិនមែនឯលោកនេះមិនធម្មតាទេតុងជ័យស្អីគេតុងជ័យនេះហេតុអីក៏បានមានតុងជ័យកុំហ្នឹងមេចៅធំតើណាមកណាត្រូវតែមានតុងជ័យក្បាលខ្មោចជាសម្គាល់នេះជាប្រការទី1លោកនេះមើលតើគេប្រហែលជាមហាចៅធំហើយពួកយើងដកថយទៅអីគេដកថយទៅដូច្នេះពួកឯងត្រូវតែចងចាំអូលោកតែម្នាក់ឯងហើយធ្វើយ៉ាងម៉េចឈ្នះពួកយើងដូចគ្នាច្រើនបានទៅឡោដើម្បីឲ្យពួកឯងឃើញភ្លឺភ្នែកយើងនឹងសម្ដែងឲ្យឃើញពីថ្វីដៃរបស់យើងទី2ពួកឯងត្រូវតែជិះទៅម្ខាងដើម្បីកុំឲ្យបាត់បង់ជីវិតអង្គេរោនៅចិត្តទេនៅអត់បានទេវាចន់ជើងឯងបងទៅស្អីយត់ធ្វើស្អីវាអីយោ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 អូអញកំសាខ្លាំងណាស់ទៅណាមកណាលើកគ្នាទាំងវងទៅប្លន់គេឯងចំណែកយើងនេះទៅណាមកណាគឺមានតែម្នាក់ឯងគត់យើងប្លន់គេពេញភូមិមិនដែលមានអ្នកណាហ៊ានក្អត់នឹងយើងទេពួកឯងត្រូវដឹងទៀតថាស្នាព្រួយនេះយើងចេះចាំស្ទាត់ដូច្នេះពួកឯងគេស្រាប់ហើយយើងចង់ប្លន់ណាគេឬចង់ឲ្យណាស្លាប់គឺស្លាប់ភ្លាមអូយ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 លោកនាយអាកាទេហ៎ចំណែកមុនវិជាអាយ៉ាយើងចេះវត្តមុនកាប់មុនអាយ៉ាកាប់មិនឆេះអាយ៉ាអូយចេះតែគិតថាមហាសំកាំងមហាបល័យស្ទះហោះស្ទះហាដើរលើមេឃអាយ៉ាអូយប្រកែកបល័យមហាសំដំអាគុំព្រមមកលមហារំអិលសរលអាគីណេតត្រៃវត្រៃភូមិចេះទាំងមហាសម្រាប់នឹងមហាទំនួនទៀតផងມັນកើតតែលោកនាយត្រឡប់ត្រឡប់ទៅពួកយើងលោកនាយមហារំអិលសំមើមែនហើយនឹងហើយយើងចេះវត្តមុនអាឋានព្រីកូម៉ាសារិកាលិនថោងសំពងផ្កាចាមហាស្នេហ៍បើយើងមិនពូកែមិនប្លន់បានកូនអ្នកស្រុកដែលល្បីស្អាតជាងគេនោះទេអូយពិតមែនលោកនាយបើដឹងទៅស្រុកទៅស្រុកទៅត្រូវបាច់តំរងអូយយ៉ាម៉េចមិនជឿហ៎មិនជឿគេថាមួយនេះបើមិនជឿសួរនាងទៅឆ្លើយទៅអូនតើកាំពិតទេឆ្លើយទៅហើយក្នុងមកភូមិមានតែខ្ញុំទេស្អាតដាច់គេហើយគាត់ខ្លាំងខ្ញុំបានហើយអ្នកស្រុកខ្លាចគ្រប់គាត់គ្រប់គ្នាជឿគេទៅលោកយ៉ាម៉េចពួកអញមិនជឿហ៎បើមិនជឿចាំទៅលោកបាយចាប់ហាវិញចោលកុំធ្វើបាបពួកខ្លួនចោលអីដល់ពួកខ្ញុំជឿហើយដល់អាដិតមេតាទៅជួយពួកខ្ញុំធ្វើជាសិស្សគុណផងទៅលោកបាយចាប់ហើយឡនណាក្នុងនាមជាអ្នកចេះដឹងដូចយើងយើងមិនប្រកាន់នឹងពួកឯងទេអូយអរគុណច្រើនតែនៅទីនេះមិនសមល្មមនឹងបង្ហាត់បង្រៀនពួកឯងទេអូទៅទៅទៅដល់ទៅសុំជួយប្រាប់ផងទៅយើងត្រូវធ្វើដំណើរទៅរកកោះណាស្ងាត់ដើម្បីធ្វើពិធីថ្វាយបង្គំគ្រូយើងនឹងផ្ទេរមន្តវិជ្ជាការដល់ពួកឯងអូអរគុណដល់លោកមហាគ្រូអូយតែអើយតែប៉ាប៉ុនដែរអាយច្បាស់ជាពូកែហើយនៅពេលដែលឃើញបងរត់មកម្នាក់ឯងមានខោអាវពួកចៅផងអូនត្រូវប្រញាប់ស្រាយក្តោងចាក់ចេញភ្លាមណាចំពោះពួកម្ចាស់សំពើដែលពួកឯងខ្លន់គេនោះទុកពួកវាលើសំពើចុះអូយយ៉ាបើចឹងលោកមហាគ្រូពួកនេះមិនបាច់ឲ្យវាស្ដាប់ការដែលយើងបង្រៀនមុនវិជ្ជាដល់ពួកឯងទេទុកពួកវានៅទីនេះចុះហើយប្រពន្ធរបស់យើងនៅមើលការខុសត្រូវឲ្យតោះយើងទៅទៅពួកយើងទៅមកប
ันจังมันละอเลือกได้ประน้อมดอยใบมุกแต่ตึกขังเลยนะจัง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 ละอหายจำโซดเกท่าตามยึงนะบาโซดหายเติมมุกแต่ขนมรันได้หรือเต้หายเต็มเต็งทอถาโอมหาซาสัตมหาซาสัตกรบประปีดองหายเงือบหลังเวงรู้แต่โซดมนเกท่าบ่อยยึงเตี้ยหายมุดเจ้าเวงลือเต้เลื้อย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 ขนาดเลื้อยเลื้อยเลื้อยข้างข้างเลื้อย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 สายข้างเต้นได้เลื้อยเลื้อยเลื้อยจังจำโซดตามยึงนะฮ่าเมื่อกี้นี่สนับบานหายเนยโอ้เลื้อยเต้สนับบานหอยสนับบานหอยทัวตามตึกอ้อเอาจะบานไปตะบนปูกะอะไรโซดตามยึงโอ้มาสร้างมหาสร้างโอ้มาสร้างมหาสร้างโลกปลาอ้อยอังโลกปลาโลกปลาอ้อยสร้างบูงสูงห้ายสร้างบูงสูงห้ายเตียงเปลี่ยนสอสอเตียงเปลี่ยนสอสอเตียงเปลี่ยนสอขมายเตียงเปลี่ยนสอขมายสร้างบูงสูงห้ายสร้างบูงสูงห้ายมหาสัสโจรบ้ามหาสัสเงือบลายเงือบลายเงือบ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 อ๋อโซนมาดองเตียนนะบ้าบ้าจับบ้าโซนมาดองเตียนโอมาสร้างมหาสร้างโอ้สร้างมหาสร้างลูกปลาไอ้อันลูกปลาไอ้อันสร้างบูงสูงห้ายสร้างบูงสูงห้ายเตียงเปรี้ยสอสอเตียงเปรี้ยสอสอเตียงเปรี้ยสอขมายเตียงเปรี้ยสอขมายสร้างบูงสูงห้ายสร้างบูงสูงห้ายจูรันไดโอมหาศาสตร์จูรันไดโอมหาศาสตร์โอ้ยบุ๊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 ยอ๋อเงือบล้างเงือบล้างโซนมาดองเตียนโอมาสร้างมหาสร้างโอมาสร้างมหาสร้างลูกปลาไอ้อันลูกปลาไอ้สร้างบูงสูงไฮสร้างบูงสูงไฮเตียงเปรี้ยสอสอเตียงเปรี้ยสอสอเตียงเปรี้ยสอขมายเตียงเปรี้ยสอขมายสร้างบูงสูงไฮสร้างบูงสูงไฮจูรันไดโอมหาศาสตร์จูรันไดโอมหาศาสตร์มุดเพียงโอมหาศาสตร์เพียงอะไรได้จำโซดตามเมร์บอกไอ้เงือบล่างเงือบล่างเงือบล่างอะไรโซดตามเมร์บอกไอ้เมร์บอกไอ้โซดอย่างไม่คือโซดจังเตยนะเมจับรับสดมันเก้ไม่จำเท่าไหร่ฮะบอดจับหอยสดสดเตยสดเตยโอ้มาสร้างมหาสร้างโอ้มาสร้างมหาสร้างลูกปลาอ้อยสร้างบวงสูงหาวสร้างสูงหาวเตียงเปรี้ยสอสอเตียงเปรี้ยสอสอเตียงเปรี้ยสอขมาวเตียงเปรี้ยสอขมาวสร้างบวงสูงหาวสร้างบวงสูงหาวจูรันดาวโอ้มาหาสาสุเงิบสดสดเตี้ยสดเตี้ยสดเตี้ยสดับตามเมย์โอ้มาสร้างมหาสร้างโอ้มาสร้างมหาสร้างลูกปลาไอ้ลูกปลาไอ้สร้างบวงสูงหาวสร้างบวงสูงหาวเตียงเปรี้ยสอโซเตียงเปรี้ยสอโซเตียงเปรี้ยสอขมาวเตียงเปรี้ยสอขมาวสร้างบวงสูงหาวสร้างบวงสูงหาวจูรันดาวโอ้มหาสาสุจูรันดาวโอ้มหาสาสุโอ้มหาสาสุน่ะโอ้น่ะโอ้นสายกระดองเพลิมเตอร์สายกระดองเตอร์ฉับล่างจะไม่ใช่บ้างสายกระดองเตอร์ฉับล่างสายกระดองสายกระดองเลื่อนล่างเตอร์สายกระดองเลื่อนล่างฉับสายเลื่อนล่างเตอร์โอ้บ่าสายบ่าสายโอ้บ่าสายบ่าสายลูกปลาไอ้อังลูกปลาไอ้อังสายบวงสูงเฮาสายบวงสูงเฮาเตียงเปรี้ยสอโซเตียงเปรี้ยสอโซเตียงเปรี้ยสอขมาเตียงเปรี้ยสอขมาสายบวงสูงเฮาสายบวงสูงเฮาโจกน้องระดาวมหาสาสุดโจกน้องระดาวมหาสาสุดโอ้สามโอ้สาสุดโอ้มหาสาสุดโอ้มหาสาสุดสาเสดสาเสดสาเสดโอ้มาสายมหาสรังโอ้มาสายมหาสรังโลกปลาไอ้หอยไอ้หงสรังบวงสูงหาวเท้าชกซึ่งเดี๋ยวเปรี้ยสอโซเดี๋ยวเปรี้ยสอขมาโอ้สอขมาใส่มือสรังบวงสูงหาวบวงสูงใส่ครองระดับมหาสรังเท้าชกซึ่งโอ้สายมาสายโอ้สายใจชุบสันเบอร์ได้ชุบโลกร้ายได้คุณเล่ห์หดตายโอ้
นข้างบนสูงหาโอ้ยบุ้งสูงใส่ข้างโอ้ยสอกชุบสั้นเบอร์เดี๋ยวโอ้ยสอกขมาเอาชุบสั้นชุบสั้นขมาโอ้ยสอกเอาสอกเอาใส่ดิบุ้งสูงหาแล้วครั้งรถดาวมาสั่งโอ้ยหาชุบสั้นไอ้เด็กชุบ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 โอ้ยมาไรมาสไลด์คุณเลวหดบัดหอยคุณเลวอะคุณเลวหดบัดหอยบุ้งสูงหาชุบสั้นเบอร์บุ้งสูงใส่บุ้งอ่ะทำไมไม่คุณเลวอะหดบัดหอยคุณเลวรถบัดหอยฮะเออเดี๋ยวพ่อจะพ่อจะคุณเลวรถบัดหอยคุณเลวรถบัดหอยพ่อจะเออได้ได้ได้โอ้ยเอาชุบชุบเบอร์สองเราใส่ได้ได้ชุบชุบเบอร์สองได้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 ชุบแล้วได้ชุบสองคุณเลวรถบัดหอยชุบสองชุบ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 อดกอดเธอคือเราจะอัดสลับเธอบ่อสลือฮะจำจุดตั้งที่ต่อจุดเธอบ่อสลองนะเออจำได้จะช่างไหมแต่บางคนเคยปรุงเคยขนมปีเป็นนั้นแต่จำมันได้คือเรื่องเดียวจำได้ยังครับในเปรตเด็กดุบ้องก็ตะเรียดจอมปรุงให้หนึ่งขนุนปรุงนึกกระตุกทาดับใบกาเปี๊ยเป็นดจูปูเจ้าភារកិច្ចរបស់ពួកចៅទាំងអស់នោះហើយព្រោះពួកគេមានទឹកមុខស្រពោនហាក់បីដូចជាកំពុងតែរង់ចាំផ្លូវប្តីរបស់គេយើងត្រូវចូលសំពៅទៅសួរមើលតើអបងបងមីងមីងទាំងអស់គ្នាកំពុងតែរង់ចាំអីហ្នឹងចាំប្តីខ្ញុំពួកយើងរងចាំផ្លូវប្តីដែលចេញទៅរកស៊ីនៅផ្លូវឆ្ងាយមិនទាន់ឃើញត្រឡប់មកវិញទេត្រូវមែនណាស់តែខ្ញុំទៅ2ខែមិនទាន់មកវិញផងបើយាមរបស់ខ្ញុំមិនច្រឡំទេប្តីអ្នកទាំងអស់គ្នានឹងពិតជាពួកទាំងអស់នោះហើយពួកណាទៅតើអ្នកចេះចាប់យាមដែរមែនទេលោកគ្រូមេត្តាជួយមើលបន្តិចមកឥឡូវចេះទៅអ្នកទាំងអស់គ្នាយកទៀនយកធូបស្លាមលូដើម្បីបូជាខ្ញុំកុំឲ្យខ្ញុំនេះវាសាមគ្រូតើឆាប់នាំគ្នាទៅយកមកយកទៀនយកធូបមកឲ្យឆាប់ឡើងខ្ញុំនឹងមើលឲ្យអ្នកទាំងអស់គ្នាលោកគ្រូជួយមើលពួកខ្ញុំពួកយើងតាពួកខ្ញុំយ៉ាងម៉េចដែរទៅបើតាមជើងលេខប្តីអ្នកទាំងអស់គ្នានឹងមកដល់ក្នុងថ្ងៃស្អែកនេះហើយក៏ប៉ុន្តែមានរឿងអីទៀតទៅលោកគ្រូនៅពេលយប់នេះនឹងមានព្រះក្បាលត្រងោលអាក្រាតសម្ពុតអាវស្លៀកស្លឹកឈើរត់ចូលផ្ទះអ្នកទាំងអស់គ្នាបង្កើតជាអត្តបាតធំណាស់លោកគ្រូអត្តបាតធំនោះតើធ្វើយ៉ាងណាទៅមេត្តាជួយកូនចៅផងទៅលោកមែនហើយលោកគ្រូត្រូវឲ្យលោកគ្រូជួយកូនចៅផងត្រូវលើកពួកចៅទាំងអស់នោះឲ្យចាស់ដៃម្ដងទៅបានលោកគ្រូជួយកូនចៅផងអូវិញ្ញាសោះគឺត្រូវធ្វើដូច្នេះពេលជប់នេះអ្នកទាំងអស់គ្នាត្រូវកាន់ប្រនំម្នាក់មួយបិទទ្វារផ្ទះឲ្យជិតចាំដល់ពេលព្រះក្បាលទាំងងល់មកដល់អាក្រាតសម្ពុតស្លៀកសាច់ឈើគោះទ្វារសម្រុកចូលមកត្រូវសំពងក្បាលវាកុំឲ្យវាចូលបានឲ្យសោះឮទេចាឮហើយវាយកុំដោះដៃណាចាហើយស្រ័យសុតចិត្តថាអូមកគ្រូលែឲ្យសំពងសំពងវាយអូមកគ្រូលែឲ្យសំពងសំពងវាយអូមកគ្រូលែឲ្យសំពងសំពងវាយវាយ
านจังมาหาจังเลวสายบกูกาลซอยเล็ดละคือใบเป็นตาแล้วโอ้ยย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 เลยไอ้เจ๊นะยังไม่ลงดิพวกเจ้าไปเครียดตบเนี่ยเรียกเรื่องคนอื่นนะแต่ก็พลิกกรอกปีบล้มยืดไปตามจับอากูเลี้ยวกระบาลโคตรแม่ไอ้ยอดกรอบสมบัติยืดบอกวิญญาบ้านจับมือเฮ้ยลงเนี่ยกระบาลแต่งงานแบบนี้สงสัยแต่ปกปนเขียวเมื่อสกอลแต่ก็สร้างเป็นยางได้จ้ะไอ้แต่งงานด้วยจะเปรี้ยไอ้เชิงด้วยจำไอ้คืนนั้นมีสอกเลยติ้งติ้งสอกร้อยๆด้วยคืนนั้นเลยคอยดูดีตายแล้วเดี๋ยวเฮ้ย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 เฮ้
ខ្ញុំលោកយាយអភ័យទោសផងនេះហើយតែខ្ញុំស្រឡាញ់នាងពេកបានជាខ្ញុំប្រើបាយកនដូចនេះតែខ្ញុំស្រឡាញ់អូនមុំធ្វើជាប្រពន្ធពិតហើយខ្ញុំបានយកទ្រព្យសម្បត្តិមកច្រើនណាស់សូមលោកយាយយកទុកប្រាចុះខ្ញុំសូមតែបន្តិចបន្តួចយកទៅផ្ញើឪពុកម្ដាយខ្ញុំអើអើឲ្យតែឯងស្រឡាញ់គ្នាដោយស្មោះយាយមានតែថាអី
ฮ้ยจะเลวไอ้จับไปทั้งไงหนึ่งตื้อกันยังไม่ตีบาดชมสมพญาอนมอมหนึ่งหลุดใหญ่มือระยะสั้นกาณาชมบานจูบหนึ่งอ่ะปุกมาได้ชมหายชมหนึ่งตลอดมาตะตัวเนียงเบิ้งบางอัตเตอันนั้นตะตามบางใดโอนก้มตะตามบองไอ้บองโยธาลูกยายกอดจะหายบ้านกันนาโอนตะตามบองบ้านนานาเนื้อเมื่อถ่ายก้อนเป็ดเด็กก้อนเมียนจุ่มเงือดดมกัดไอ้นู่โอนก้มเตยไอ้ตาจ๋าก็เตยไงนาอ๋อชมกระทาซองเตยทำไมจูนลูกยายรู้เอ้ยบังไก่บังไก่เคยแต่บ่ปวกเพลิงโกบู้เฮ้ยบู้คำเอ้ยคำไอ้คำยาวไม่ยาวไอ้กรอยจังนี่เอ้ยอีเติมมาไปน้าเอ๋ยเร็วบอกไปประพวกเพลิงโกดังได้เฮ้ยเจ้าสู้ตบเกิดให้ไม่ไอ้โกซีสมาผักตักไอ้ไฮเอ๋ยบานจีบังคุยทีมจังเจ็บดิเจ๋วเฮ้ยเด้ออ่านเรื่องบอกที่ไฮบายวีอ่าเร็วก้นมาได้เออมาได้มาอ่าเร็วก้นมาได้ก้นมาวิ่งหายยัยบ้านให้ให้จ่อบ้านใส่มาเตียดหายหนึ่งก้นอ๋อระบบอย่างนี้ก้นบ้านมอดดอกสจริตเต็มไม้ส้มปุกไม้กลมปลุกเฮ้ยวันดอกนี้นะไอ้ฮาบไอ้หายเว้ยก้นเลยเยี่ยมไม่เอาไอ้เทวดาตามไอ้โดนไก่บนเตียดนะปลุกมันเบนสูรเต้อายุรถได้สเตอร์ตัดเลือดดัดมาแต่หายได้อันเลวคนเลวก้อนยี่แต่เป็ดนี่มันยังจะใส่เต้โรคแต่หนียีสนับขี้กับบานกรอนแต่สู้สกตกตอนนั่งกับบานได้เหม็นแต่คนเลวบ้านมันยังจะใส่เต้แต่ไปไอ้นี่แน่ก้อนดังเต้ตามปัดปุกไอ้ยรองจำมือเพลก้อนไอ้ยรอดแต่ไหนนะแน่ๆเย็นจังคนไอ้ปรับอะไรมาคนไอ้ตะดอตีนะคนมาได้อ๋อชมตะเกิดการโรซีนึงนะแม่อ๋อตบัดพวกนึงแม่มันบานเกิดไปการโรซีนูไออืมจังตามตะกาเกิดรบคนตะจ้อมาได้หนึ่งปกไอ้โรซีกรุบแต่มอดบานให้หายหนึ่งไทยระซาตรอบสัมปัตตกไอ้โกนนึงนะ โจลก้นกระอ่อมรออ่อมรอรบครูนไอ้เตยจ้อปดโทรไม้ไม้ก้นกันจังไอ้ระบอก้นก็เชื่อระบอกไม้ได้เขยิมมาเล่นปุกไม้แต่ปีใบทั้งไงเต้เขยิมจังแต่เราสิเตียร์ให้เស្រីស្រក្មេងពេលនេះគូប្រែងអូនមកដល់ហើយតើអូនឈ្មោះអីសូមស្រីឆ្លងឆ្លើយបងសូមទីកោយសាងត្រោយវាសនាការនិមលអណិតមេតាអូនសែថៃនាមកែវរតនាសំប្រងជីវៈថយចេញអោចាប់បងខំផ្សងព្រេងម្នាក់ឯងគ្មានញាតបានជួបនិតនិស័យគូកបទឹកដ
sôm sô chất Này, Mai Mì Chúc con trai rồi bỏ chướng để dây chứ môi đàn này Mẹn thôi Mà nụ bóng này chùm lại nè Dương tầm mơ mới ខ្ញុំបានឈ្មោះឡាវខ្ញុំមិនទៅណាទេខ្ញុំនឹងសូមឪពុកម្ដាយរបស់អ្នកនាងធ្វើការនៅទីនេះប៉ុកម៉ែមនុស្សហ្នឹងមកពីណាហ្នឹងកូនខ្ញុំប្របាទជម្រាបសួរនែកូនចុះម្នាក់នេះគេមកពីណាហើយមិនក៏កូននិយាយដូចជាសិក្សានៅគេម្ល៉េះពុកម៉ែដូចជាមិនធ្លាប់ឃើញគេទេណាចាខ្ញុំមិនដឹងស្គាល់គេនោះដែរប៉ុកម៉ែ តែគេប្រាប់ថាគេឈ្មោះឡាវកំព្រាឪពុកម្ដាយគ្មានញាតិសន្តានទេហើយមានបំណងមកសុំបំរើការងារនៅផ្ទះរបស់យើងនេះមកតាន់បានដឹងអីផងហ៊ានអះអាងចំនួនគេទៅហើយមើអ្នកកំឡោះអ្នកនៅឯណាដែរបានជំរាបអំណងមកសុំការងារយើងធ្វើបាទដូចនឹងខ្ញុំជំរាបអំបញ្ញមិញមិនខុសទេលោកម្ចាស់ខ្ញុំបាទឈ្មោះឡាវកំព្រាឪពុកម្ដាយគ្មានញាតិសន្តានមកនេះព្រោះលឺថា លោកម្ចាស់ទាំងពីរអ្នកប្តីប្រពន្ធមានចិត្តសន្តោសសប្បុរសធម៌នឹងធម្មតាទើបខ្ញុំប្របានមានបំណងមកសុំជ្រោកកោនធ្វើជាកូនក្មួយបំរើតរៀងទៅប៉ុកម៉ែប៉ុកចាក់ក្រែងពុកនិយាយថាប៉ុកខ្វះស្មានជន់ប៉ុកតកលលុំរលឹកនោះអីមិនតែមកគាត់ឆ្លាតដែនតាប៉ុកគួរតែអើកុំអាលកុំអាលកាត់អញមុនណាចាំអញសួរឲ្យបានច្បាស់សិន មើអ្នកកំឡោះអ្នកកំឡោះឯងចេះអក្សរលេខអត្តសីខ្លះទេបាទសូមលោកម្ចាស់កុំព្រួយអសោះខ្ញុំបាទធ្លាប់បួសរៀនអក្សរលេខនិពន្ធច្បាស់ណាស់មិនតែប៉ុណ្ណោះការដែលឪពុកម្ដាយខ្ញុំបានដើររួមក៏ធ្លាប់មានទ្រព្យសម្បត្តិដែរមានខ្ញុំកំដរមានគោក្របីផ្ទះសំបែងដូចជាលោកម្ចាស់អញ្ចឹងប៉ុន្តែគាត់មានជំងឺក៏ស្លាប់បាត់ទៅឥឡូវនេះខ្ញុំបាទនៅតែម្នាក់ឯងបានជាខ្ញុំបាទចោលផ្ទះចោលសំបែងនិងទ្រព្យសម្ប
អ្វីខ្ញុំបានទទួលបានទាំងអស់អើមើលតាមសាច់ឈាមគេក៏សមជាអ្នកមានសម្បត្តិស្ដុកស្ដម្ភដែរពុកវាមិនអីទេដល់យល់ដល់ឋានៈត្រកូលរបស់ឪពុកម្ដាយឯងយើងឲ្យឯងនៅជាមួយយើងចុះហើយពេលដែលយើងទៅគាត់លូឯងត្រូវតែទៅជាមួយយើងប្របាទសូមលោកម្ចាស់កុំព្រួយធ្វើអញ្ចឹងទៅត្រឹមត្រូវប៉ងអូប៉ងចេញទៅណាប៉ងពុកទៅព្រះរាជវាំងណាទៅហាអ្នកនាងអ្នកនាងញញឹមដាក់អ្នកណាណាមានញញឹមដាក់អ្នកណាអត់ថងណឹងតែបើខ្ញុំញញឹមមែនបងចាំបាច់ចង់បាញ់ធ្វើអីពិតមែនទេអ្នកនាងខ្ញុំស្មានតែអ្នកនាងញញឹមដាក់កំប្រុកឈ្មោលដែលលោបស៊ីដងខ្ចីអាណាកំប្រុកឈ្មោលនោះមិនក៏ខ្ញុំមិនឃើញអូមែនហើយកំប្រុកនោះលោតទុំរទេះសាលីលោកម្ចាស់ទៅបាត់ហើយបងអាយឃើញណាអូយហេហេហប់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 អ្ហ៎ដល់ហើយអាលាវលំអញ្ជើញអូយនឹករឿងពីម្សិលអូយចង់សើចល្អស្ដាប់អូអ្ហ៎លោ
กสะไทยบ่อยดอกดูดอยอ๋อลูกสะไทยไทยสำเชื่อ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 ลูกสะไทยเชื่อเชื่อแม่บำราลูกไทยอาเลวนี่คือชีพพวกมันไตรนะอ๋อเข้มบ้านจำเรียบสู้เออจำเรียบสู้จำเรียบสู้โอ้ยโลกเศรษฐีพวกเยิ้งรองจำตะก้อนลวงทั้งออกขณีนั่งแม่ไหนเต้าเฮยบ้านสมเจิงกุยบ้านเป๋ไปเลี้ยนเอาสาวจานได้บ้านจะเข้มมันสู้ดำหนาวมาไอ้แล้วนี่ยิ้งน้อมขณีจูกอลไปอ่องตะเป็นนี่ตามมาดองเต้แม่ไหนกับพวกนี้แม่ไหนแม่ไหนปิดแม่เฮยต่อยิ้งเอออาเลวไอ้นตินิจนนะเปิดอันมีนกักกะไอ้อันมาหาวไอ้บ้านลูกมาจักเขียวมันตั้งนานตีต่อยืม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 อาเลวเต้าอาเลวเต้าอาเลวอาเลวเต้าอาเลวเต้าชายป่ะหัวไอ้ดูจีจำไรอาเลวเต้าอาเลวเต้าอาเลวเต้าหล่อหล่อชั่วโมงหล่อใส่เงาแบบไอ้เจนนะยืนตะโจกวนล่วงสาบานอาเลวเต้าไอ้สันเจ้าอ๋อลูกตัวกมหรบไอ้มันพอต่างครุบกรอนอ๋อเฮ้ยยื้อหนึ่งกัดกระไดได้ปิดในเจ็บประหาสับแน้นหนึ่งปิดในวัยดับรมฟอดสังคมท่าทางไงกลายไอ้เลยบัดเปิดอำเภอแบบดีเตียดแต่เห็นโอ้ไปเจนจะทัวร์ตู้บ้าฮะลูกบัตรีอ่ะดูอาเลวตาลูกเลวไปเออบ่ได้บ่ได้เลวเลวบ่ได้บ่าวประบาดลูกมิชะขย่มประบาดจมเรียบสู้อ้บ่ได้บ่าวอาเลวบ่ได้บ่ได้บ่ได้วิ่งบ่าวลูกมิชะมีภาษาไทยขย่มไหมถึงไงดีไอ้บ่เลยที่นี่ได้อ๋อประบาดลูกมิชะเออเอาเยี่ยงไก่ไอ้มาเติมเตียนี่เนี่ยอาเลวอ๋อคืนใจเต้ขย่มประบาดบ้านมันลบตับลูกมิชะแต่ปีกัดได้ซึ่งแต่รอดไงนั่งลูกมิชะกัดได้ประกอบด้วยจักรทองคลังนะโดยฉะนั้นขย่มประบาดส้มกรุบลูกมิชะดอนมอสเออเดอาเลวอันนั้นก็เฮาท่าอาชีพนะอาเลวอาเลวอ่ะเปรี้ยดอนเปรี้ยยืดเต็มเตียงละบองโอ้ยยืดมันดังทางไกลกระบาดจุ่มไอ้รู้มือก็อ่อนตีบ่ายจำได้เป็นลีกยืมพองบ้าจำได้เป็นลีกพองเหรอเออจุ่ยเฉยอาเลวอาเลวบ่ต้องกับไปก็บ่ทันแล้วแล้วสมดาวบ้านดูจากเครียดนะคริปก็อายจังได้จุ๊อาแล้วเต๋วกวยออสมดาวบ้านออสมดาว
សេនា500ណែនលោកមន្ត្រីក្រមការ500ណែនលោកមហាផ្លាក់500ណែនហើយនឹងមន្ត្រីវិញជាច្រើនទៀតអ្នកម៉ែចាំមិនស្អាតទេល្អណាស់កូនដោតភួងម្ដងនេះពិតជាស្អាតមែនអរគុណណាស់ម៉ែមួយភួងនេះកើនទឹកផ្សាយទេណាម៉ែអាឡាវចូលមកលំខ្ញុំសូមផ្ញើហាប់នេះផងព្រោះខ្ញុំរវល់តែទៅនោះបន្តិចគ្មានកន្លែងទុកដាក់ស្រួលបួលខ្លាចបាត់ប៉ុន្តែលោកអ៊ំសូមលោកអ៊ំកុំបើកមើលសោះណាអើទុកនឹងអញចុះមិនបាត់តាទេកុំភ័យអញមិនបើកមើលទេខ្ញុំបាទអរគុណលោកអ៊ំហើយអើទៅចុះអើខ្ញុំបាទជម្រាបលាសន្យារបស់នីម៉ឺនដែលជំពាក់ប្រាក់ថ្មីឪពុកវៀនតាអញ្ចឹងហើយទៅវាប្រាប់មិនអោយបើកប្រាក់នីម៉ឺនណែម៉ាវីកំពុងមើលអីហ្នឹងអាឡេវាយហប់នេះមកផ្ញើនឹងខ្ញុំហើយហាមិនអោយខ្ញុំបើកមើលខ្ញុំមិនអស់ចិត្តក៏លួចបើកមើលទៅស្រាប់តែឃើញសត្វតែក្រដាស់កិច្ចសន្យាដែលនិមន្តយាកខ្មោចឪពុកវាជាច្រើនហើយមានបោះត្រាសម្គាល់ទៀតផងយីមែនតោះម៉ៃវាមើលចុះខ្វះ400ណែនខ្វះ300ណែនទៀតខ្វះ100ណែនទៀតច្រើនណាស់តាចុះពេលណាបានជាវាទៅទៀបប្រាក់ពីពួកមន្ត្រីទាំងនេះប្រហែលជាមិនតន់ដល់ពេលកំណត់បានជាមិនតន់ទៅទីគិតទៅឥឡូវគ្រាន់បើមែនដំបងខ្ញុំស្មានតែវានិយាយកុហកឥឡូវវាមានកូនបំណុលច្រើនជាងយើងទៅទៀតអើណែម៉ៃវាតើឯងគិតឃើញយ៉ាងម៉េចដែរចំពោះរឿងនេះគិតឃើញយ៉ាងម៉េចហ៎គឺឃើញថាឥឡូវហ្នឹងមិនមែនជាមនុស្សកំសោកកំសាញ់ដោយយើងស្មាននោះទេតាមពិតគេប្រកាសជាកូនអ្នកមានពុយពងខ្ពង់ខ្ពស់ដោយដែលគេបានប្រាប់យើងពីមុនមកហើយរូបសម្បត្តិប្រញ្ញាឆ្លៀវវៃសំជាកូនប្រសាយើងណាខ្ញុំក៏គិតឃើញចឹងដែរយើងត្រូវតែលើកកូនស្រីរបស់យើងឲ្យទៅអាលេវជាភរិយាចុះកូនប្រសាដែលមានលក្ខណៈសម្បត្តិដូចជាគេពិបាករកណាស់តែបើយើងរៀបចំមង្គលការឲ្យគេដល់ចេញមុខនោះយើងនឹងខ្មាស់អស់និមឺនសពមុខមន្ត្រីដែលធ្លាប់មកចែកចូវតែយើងមិនព្រមលើកឲ្យតែបែរជាលើកឲ្យអាឡេវនេះដែលកំព្រាក្បាលមិនដឹងពួចពងច្បាស់លាស់តើម៉ែវាឯងគិតយ៉ាងម៉េចទៅវិញត្រង់កិច្ចការដែលធ្វើឲ្យមិនខ្មាស់គេនោះគឺវាងាយទេយើងរៀបចំសែនព្រេនវិលាយប់សោះតែរំខានកុំឲ្យខ្មោចព្រៃខឹងយើងផ្សំផ្គុំជាប្តីប្រពន្ធនឹងគ្នាបើយូរទៅគេដឹងនោះយើងក៏អស់ខ្មាស់គេហើយពីព្រោះវាក៏មានកោបំណុលច្រើនណាស់ដែរណែអេលោកមន្ត្រីអាថ្ងៃនេះបើសិនជាយើងអត់ជួយទេទេវិញសបាយអាលាវតែមកហាញ់តាអើយដូចស្រួលអូនោះអាលាវតែតាអូទៅលោលេងនឹងវាម្ដងតាន់លោកសថៃមកតាន់ចេញពីវាំងអើលោកមន្ត្រីយើងទៅតែម្ដងទៅណាទេត្រូវហើយពួកយើងអត់អាឡេវទៅវាដូចខ្វាយជាទៅវិញវាដូចជាសំឡោះមានគ្រឹះដូចជាខ្វះជាតិសំបាយអ្វីមិនដឹងណែអាឡេវទៅលោកមន្ត្រីមកដល់នេះយើងបានសំបាយហើយណាអាចតែមកដល់ហ្នឹងអាចទៅ
lúc mà chăng mà này tê à ôi mà này tê à lêu têu anh như mình nhỉ anh khơi ai nhưng mà rõm ôi bên anh không xem anh đấy để cười mình ấy đi hẹn ôi à lêu tê bộ các bạn à nhở trời chừng bà hai cái trời chừng ẩm nó ba ba nó ăn tiếp đang thả trời chẳng với chứ anh chương trời chừng bà đồng thay à lêu tê ôi ba đứa ấy sẽ bay hai chai sẽ bay phong bớ bay đầy biết à lêu tê bình đẹp rồi chỉ biết công đợt trời cập lại một công chắc mẹ nà đây mẹ đây mới là lêu tê đó nói phụ giờ sẽ bay mê đó à bây giờ lêu đi có cài nè bán lộ bà gì ta giống á ta lêu tê bởi thằng cái đồ chết sắp lọt tại chân bà bán mà chán nhé mình bên phải lọt tí bởi chân ai chia sẻ từ bây tớ hả lêu tê cứ kêu xong xong lo xong xong lo ai lêu tê họp ai lêu tê Hello. Ta ai đang thả anh hao ai máu để giấy bị đường ấy tế. Rất ba mà cha. Ba chơi rương bình chi đai niềm mơn tưởng ơ chung bẹp bầm nó. Không hỏi ở bụng mà đai chung bà bán nó. Chung bà bán mà chăng xôm ở phây tố. Đói chung bà bán mình bán cho biết cảm bất chì mùn. Bước chung bà bán mà chăng. Khai lúc mà cha từng bí vô thả. Chung bà bán út áng bị đường trốn. Mình mến thì rương bình nâng tế. Cứ rương xâm khăn chương nâng. Cứ rương đại sầm khăn chừng nâng. Rương đại anh khởi ai. Chắp tăng vì ai mà nơi cho bụi anh. Anh mơ khởi cầm đất mà diệt. Chất thơm chết chư chả. Túc đã sầm bắt rộp rồi bỏ anh bàn lọ. Anh sẽ lành ai đối chìa con bằng cả chân. Đôi chả nế. Anh nâng lơ con còn bỏng anh. Ao chìa bà phôn ai. Tại đại sao bê bê liê miên phành hà khá. Anh còn đã riêng chóng sàn trẻ nhà anh từ phía nhà sân. Nếu dục ní, sao cũng ở khỏi bấy mê bá khăn xâm bá. À lê, dương lưu côn sầy rồi bỏ dưỡng. Áo chì phẹ rồi dưới rồi bỏ anh hơi. Anh trở tay bằng quinh tuôn là tí. Swa mây đó là ó, rồi bóc con sợi dưỡng. Con sợi trở tay cửa rút bọn đi bắt kia ở bàn là ó. Xong ấy con tìm phí, xa lãnh kia rồi hốt, đòi chạc rất chạc rình nè. Chạm ổn, nơi ai sẽ lại chùm núm. Màm chút ảo lêu tiêu, mà sập máy chạy ngắm mê nó bắt. Mày hảo vậy. Mày mẹ. Mày mẹ. อ่าแล้วอ่ะตัวจึงต้องไหว้ดอลไอ้ไข่นี่คือสบายแม่นแต่อ่าแล้วแต่ว่าเฮ้ยเสียบไก่ได้อ่ะจะบ้าหรือเปล่าโลกเนี่ยเสียบอ่าแล้วเอ้าเอาลืนแล้วบ่าแล้วแก้ว
อย่าจำมันนี่เราสิไทยนะบ้านอาเลวเตียวทุกชั่วโมงร้านนะจอมชิ้นสมนางเหมือนไม่ตายยังในเวียงรอรอไงดีนะคือบ้านอาเลวอาเลวเตียวเนี่ยทั่วยังสบายรอไงแต่มาดองหาเร็ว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 เร
ไอ้ก็ปรับไอ้ท่าไอ้จ้องตะเนยจมูกมันใจขังนู่โอเคการปิดชมบ้านจ้องตะเนยจมูกละอมมาจ้าถึงออกคะแนนนั่งครูละอมมาจ้าถึงออกคะแนนทั่วชมสบายมันแมนเต้ชมทั่วโอ้ไม่จะล้อมไม่จะล้อมไม่จะล้อมแล้วเดี๋ยวโตจะไทยบ่าวโอ้โหโอ้โหโกมหาสไทยบ่าวนะส้มไม่แต่ก้นเหมือนเตยกับหับประเดี๋ยวก่อมเห็นโจสไลเนียงได้เตยเฮ้ยจำนายขยมอ่ะก็จ้องบ้านถ้วยจะก้นสาได้ก็ปนตายขยมเรียนเหมือนเห็นโลกเอ้ยขมิ้นน่ะเห็นเต้าขยมอันนี้ก็จ้องสาละบ้องโจใจเจ้าได้ก็ปนตายลูกมันเตยขังเต้าเฮ้ยบ่จุ่มมาบ้านก้มโจลเรียละอ้อจีบโอ้ยใส่ใส่แล้วเลยเต้ใส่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 เต้เรื่องปนนั้นก่อนนอนเกิดได้ไว้จำนายขยมอ่ะกรอนแต่บ่ได้เนียงนึกมาลดจิ้งกุ้งมาปลาขยมเพลียมเต้นั่นนั่นนั่นเลวเต้ว่ะในยิสได้เอาประหยัดหมดก่อนเต้เด้อไปได้โอ้ยโลกเอ้ยโลกเอ้ยโลกเอ้ยเหลวเต้วสมัติเพียบไอ้กรมทาปลาโกนสะไทยบ้านไอ้ซอนนู้ตระวายหาเหลวเต้วฐานะกับไปกับปกปันไอ้เนี่ยหายจังปลาโกนสะไทยดอกสะอาดโผล่พักไอ้บรรลุจิตกุกจิบวายจี้ประดาเต๋อไอ้จะล้อมาเหลวเต้วก้มพลิกท่าทนสะไทยเนี่ยเจี๊ยสะไทยได้บ้านตัดตัวรีดประกาศตายตั้งปีลู่มาจังจีบดนะอาเลวเตวไอ้เมืองไงโกนเสถียรเราจะเมืองงี้โลกเสถียรอย่ามาจามนี่ตรายให้เจ้าบัสันเจคชมอาจปราณีงอ้อยมาลดกราบจึงปูมุกชมบานแมนลูกมาจ้าเห็นพนอลได้จึงมุกชมเต้อาเลวเตวมาไอ้ปลาโกงกระมอมเสถียรบานเราจะปราดเด็ดมาเรียบคางไรอย่างจังมันไอ้เต้ไอ้พนอลไหนยังดักบ้านอ่ะตังอ้อสมัยแต่ละแต่สไลระบายยังก็ยังดักไอ้ตังอ้อได้อาเลวเตวอาเลวเตวไอ้เนี่ยกบุดไปน่าเลวเตวไอ้ตัวเถื่อกิจสัญญาจะชมกับนอยืนมุนปูอ่อนโลกมันตรัยมหาเซน่ามหาทักมันอ่อนโลกต่อออกเนื้ออายุพร้อมไหมติบาดพร้อมฉุบสันฉุบสันโลกมหามันตรัยเรื่องได้มันกูเกิดเนี่ยมันตรัยการอย่างนี้เต้จำนายชมเนี่ยก็สละลายอาแต่แล้วยกมาถ้วยจะเนื้อบำราชมหายชมเฮียนพนอมเนี่ยดักได้สายจมกาแซดอะไรน่ะขนมกิจสัญญานี่ได้อาแล้วเต็มลูกมหาสินาลูกมหามนตรีบ้าอาลูกยวยพร้อมพนอดักระบอระบอให้จอมนายยืงวิ่งยืงก่อนเมียนตรอดสมบัติจะเอาได้หาขมิ้นโกนขมิ้นเจ้าอีระเงยระเงยเอ้ยกิจสริยะยืงเมียนตกในขนมทองจองบ้านไอ้จองบ้านปนนายืงบอตราตกเอามุนติจ่อนั่นบ่าวไอ้ปราโกลูกทนสิไทยมันบานเด้อก้มพลิกมาบ่มาเราอันชุบไปจูดหดบุยพองเยอะอ๋อโลกบรรทายยืงเจ้ามหาสินดาเยอะมันต้องมาพนักจมูกเนื้ออันเลวเตี้ยพองอันนี้กิจสัญญาเยอะเม็ดได้ทมทมจุกาทมทมหายสะอาดจองอาถวยปีเมียเยอะบ้านก็เป็นแท้บาสัญญาไอ้ใจยืงไอ้ตระบำรายเยอะบนเกดเอบ้านลูกมาจ้าสังคมจ่อบักชมจันก็มาไหนได้ปลวกขยมกับทลอบบำรายลูกมาจ้าถึงออกเนื้อซื้อตลอดทั้งไงนึ่งแต่มาตอนนี้กิจสัญญาถึงออกนี้
nhóm nâng để xa là hốt đỏ cao phân hoa rồi bỏ dưỡng đỏ đi bằng chóc. เออบ่บ่ปราเด้เพิ่นเก็บสนิยายยึดกรุบเพื่อเอาไปด้วยเด้อชมมาจิจังนะต้องไปแต่มีสังคมชื่อลูกมาจ้าทั้งอ๊อกเด้ต้องสังคมเนาะอ่ะเออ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 เ
ែកច្រើនកាលមកលោកមន្ត្រីទាំងអស់គ្នាអើយអូយមកដល់ហើយណែអាឡេវតែវ៉ាបើយើងចុះកិច្ចសន្យាចូលក្នុងនេះទាំងអស់ហ្នឹងយើងដាក់ទាំងអស់បាទដាក់ទាំងអស់ហ្នឹងបាទមិនអីទេមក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 ព្រះអាទិត្យមិនដែលរះពីទីខាងលិចទេរះពីខាងកើតទៅហើយទៅហើយអីយោអូមកពីយ៉ាងវិញហើយអាឡេវតែអាឡេវអីអាឡេវតែវចាប់អត់ទៅវិញមែនអាឡេវអសំទោសលោកម្ចាស់ទាំងអស់គ្នាខ្ញុំជាផ្លូវតិចទៅដើម្បីឲ្យខ្ញុំសាកមើលសិនខ្ញុំអាចប្រើកូនប្រតិឲ្យមកក្រាបជាមួយពួកខ្ញុំបានឬអត់អារាវណែវអារាវអូនណាអូនចាអូនយកស្លាយបងចាអានេះមកចេះមកនេះប្រាទឹករះខាងម៉េចមែនប្រកាសជាចាញ់អត់ស្រួលទេដូចជាក្តៅខ្លួនអូនអូនតែមិនចឹងអាឡៃចាក់នេះម៉ោងមែនហើយនេះស្អាតទេយើងទៅតែបងស្រីអរគុណបងមិនចង់ឆៃស្លាមនុស្សទេអូនយកទៅវិញចុះអូយវាសឹកតែអូននឹងឡើងដល់លួយលោកមហាមន្ត្រីមហាសេនាបំណុលទាំងអស់នេះមានត្រារបស់លោកម្ចាស់គ្រប់គ្រប់គ្នា3ថ្ងៃទៀតខ្ញុំបាននឹងទៅយកតាមកំណត់នៃកិច្ចសន្យាហើយម៉ាក់អុយថាមិនតើមិនរាប់ពីទឹកខាងលិចវាក៏រាប់ពីទឹកខាងលិចវិញហើយលោកគឺលោកឃើញទេពួកយើងភ្លេចពាក្យចាស់លោកថាហើយគឺត្រកត្រកអ្នកស្រុកមើលងាយរលាស់គូតខ្ចាយមានអស់អូយយកមកគូតនិយាយមកអាលាវតែវសោះហើយលោកគឺ